สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ วันนี้ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง เหมือนปกติเป๋นประจ๋ำทุกวันพฤหัส วันนี้เฮาก็จะมาปบปะกั๋น อยู่ตวยกั๋นเถิง 5 ทุ่ม เถิง 5 ทุ่ม ปี้น้องต้านผู้ฟัง ก่อนอื่นก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟังเกี่ยวกับเสียง วันนี้เกือบจะบ่ได้มาปะปี้น้องต้านผู้ฟัง เมื่อวันตี้ 25 ป้อหลวงก็เดินทางไปเป๋นวิทยากรพิเศษตี้อำเภอดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ จากอำเภอดอยหล่อก็ออกจากดอยหล่อมาประมาณเตี้ยง มาเรื่อยๆ ก็มีอาก๋านแน่น แน่นตี้คอ ก็เลยลวดเข้าโรงพยาบาล ไปนอนโรงพยาบาลเหียคืน เปิ้นก็เอาสายซุกเข้าฮูดัง พดคอปู้น หมอเดือด หื้อพักแล้วบ่พัก ขอป้อหลวงพัก เอาหายแต๊ๆ ก่อน ก้อยออกงานเนาะ ถ้ามาโฮงยา กำจะหื้อนอนเป๋นเดือนวะ เสียงเลยหาย ไปเอกซเรย์ เอาสายสอดตังฮูดังลงคอวะ ก็นาบุญมีประกั๋น ประกั๋นมันก็ดีเหมือนกั๋น ปี้น้องต้านผู้ฟัง ประกั๋นดีเหมือนกั๋น ก็ใจ๊ประกั๋นของทิพยประกันภัย เข้าโรงพยาบาลงวดนี้ เข้าโรงพยาบาลงวดก่อนใจ๊ของ AIA มีเถิงสามประกั๋นนะป้อหลวงนะ บางคนก็เดือด ไปเข้าประกั๋นอย่างนักปะล้ำปะเหลือเนาะ เฮานึกเถิงว่า เอ๊ะ เกิดเฮาบ่สบายวันหน้า เพราะว่าระบบก๋านทำงานของป้อหลวงนี่บ่เหมือนใผ ปี้น้องต้านผู้ฟัง บ่เหมือนใผ แล้วก็บ่เต้าใผเต๊อะ ทำไปต๋ามความกึ๊ดความสามารถของตั๋วเก่า และเป๋นคนตี้มีความจริงใจ๋ ถ้าได้เออแล้วก็เถิงไหนเถิงกั๋น นี่ก็เป๋นเรื่องมาเล่าอู้สู่กั๋นฟัง เพราะนั้นวันนี้ตะกี้ได้ประสานกับต้านผู้อำนวยก๋านว่า โอ้ เสียงบ่ค่อยดีนะอาจ๋ารย์ เพราะว่าออกโฮงบาลตะวาเมื่อแลงนี้ โดนเอกซเรย์ ตั้งแต่ฮูดังลงเถิงคอ เสียงหายหมดนี่เนาะ เปิ้นบอกหื้อพักผ่อนนักๆ แต่มันกึ๊ดเติงหาปี้น้องต้านผู้ฟังเนี่ย ก่อนจะเข้ารายก๋านก็โทรมาห้าสายกั๋นตะกี้นะ ขอฟังเพลงอะมะ โอ้ ป้อน้อยเปิ้นเนี่ยมาชอบฟังเพลงเนาะ ซ้ำมาขอกับป้อหลวง ป้อหลวงก็บ่ใจ้เกยฟังเพลงสักเตื้อ ครูบาอาจ๋ารย์ก็เดือด ไปเปิดมันเนี่ยหยังเพลงอะ ตี้อื่นสถานีอื่นปะเลอะขี้เต๋อเขายังบ่ไหลไปฟังนี่หรอ ก็มาใค่ฟังเพลงกับป้อหลวงก่อน มีป้อหนานคนนึ่ง น่าจะอยู่บ้านถ้ำ บ้านอะหยังก่อ ป่าเหว นะ ป่าเหว บ้านถ้ำหรือบ้านป่าเหวเนี่ย จ๋ำบ่ผิด จ๋ำบ่ได้ ขอป้อหลวงฮ้องเพลงหื้อฟังนี่หรอ โอ้โห ไว้แหมสักหลายๆ ปี๋แล้วเนาะ เพราะว่าตั้งแต่ออกเป๋นคนมาเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงบ่เกยไปฮ้องเพลงไหนสักเตื้อ ฮ้องตึงบ่จ้าง ฮ้องเพลงนี่บ่จ้าง ขออย่างอื่นนี่ได้นะ ขอฮ้องเพลงนี่ตึงบ่สู้แต๊ๆ บ่ฮ้องบ่จ้าง พี่น้องต้านผู้ฟัง ต้องขอสุมาไปแต๊ๆ แถมบ่กี่วันก็จะเสี้ยงปี๋เก่า ขึ้นสู่ปี๋ใหม่ละ วันนี้วันตี้ 27 วันพูกวันตี้ 28 29 เนาะ 30 31 แถมสองสามวัน ก็มีคนแต่งค่าวมาหื้ออวยพรปี๋ใหม่ เปิ้นบอกว่าปี๋ใหม่ 2562 ปี๋นี้ ขอหื้อปี้น้องคนฟังทุกคน จุ่งอยู่สุขี ร่ำรวยเงินมี เจริญก้าวหน้า เจริญก้าวหน้า นี่เปิ้นเขียนมา ตี้จริงถ้าเสียงดีนะ อ่านจัดม่วนอะ ทีนี้เสียงป้อหลวงมันหาย ม่วนบ่ม่วนก็อดใจ๋ฟังไปเต๊อะ ต๋อนตี้สองเปิ้นก็เขียนว่า ขอปี้น้องคนฟังเจ้าข้ามีความสุขสำราญตีฆะ สุขภาพร่างก๋ายแข็งแรงเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า ไอ้หนุ่มเปิ้นเขียนมาหื้ออ่าน ก็อ่านไปหน้อย ตี้จริงเปิ้นจะเขียนมาหลายบทอยู่ วันพูกเปิ้นจะมาส่งหื้อดอก แล้วก็มีป้อหลวงต้านนึ่ง ตำบลสันผีเสื้อนั่นแหละ แต่เจ๊าเนี่ยเปิ้นส่งค่าวมาหื้อปี้น้องต้านผู้ฟัง เอามาผ่อละ โอ้ เข้าท่า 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 เหมือนจะเอามาอ่าน เซาะหาบ่ปะเนาะ ถ้าเป๋นไปได้กำเดียวจะขอเขาเอาออกไว้เป๋นกระดาษเป๋นแผ่นเนาะ แล้วเอามาอ่านหื้อฟัง ก่อนตี้จะเอาสาระสะปะมาเล่าโอ้สู่กั๋นฟังเนี่ย ปี้น้องต้านผู้ฟัง มีหลวงพ่อองค์นึ่งเปิ้นเตสน์ปาฐกถาธรรม เรื่องพระไทยกับพระเมืองเนาะ พระไทย หมายถึงว่าพระภิกษุสงฆ์ตี้เปิ้นเป๋นคนไทยนี่เนาะ แล้วกับพระภิกษุสงฆ์ตี้เปิ้นเป๋นคนเมือง คนเมืองเฮาเนี่ย เปิ้นจะเตสน์เรื่องนี้ ปี้น้องต้านผู้ฟังก็ลองฟังผ่อ เปิ้นเตสน์ เปิ้นเป๋นคน ต๋ามตี้ในเฟซเนี่ย เปิ้นบอกว่าอภินันทนาการโดยพนัสพงษ์ ธีระปัญโญ น่าจะอยู่ตังแป้เนี่ย ก็ลองฟังผ่อ ป้อหลวงฟังดูแล้วมันฮู้สึกว่ามันเข้าท่า ปี้น้องต้านผู้ฟัง เฮาบ่ล้ำได้ฟัง อ้าว เจิญฟัง ก็เดี๋ยวก็มาปะกั๋นใหม่ เจิญครับ ถ้าแล้วไปเตสน์อุตรดิตถ์เตื้อนึ่ง นิมนต์หลวงพ่อไปเทศน์แจ้ง อี้น่ะ แจ้งนี่มันเป๋นอะหยังเนี่ยเนาะ เฮาต้องเป๋นคนเมือง ไปเตสน์แจ้ง ตี้แต๊ไปเตสน์กระดูก ให้ทันบ่ายโมงนะคะ เออ เจ้านา เยอะ ก็นี่ก็ เฮาก็ออกตั้งแต่เที่ยงวัน ไม่ออกนะ เฮาก็มาทำบุญ 100 วันเกิดตังค์เฮานะ แล้วก็ 100 วันปันปี๋มันก็จิมาตาน มันจิไปจิจัดกั๋น แล้วเฮาจะไปเตสน์ตี้ไหน แล้วมันจะมาเยียะกั๋นดีไหมเจ้า เฮาบอกเฮาเรียนก็จิเอาวันนี้ไปเตสน์อันดีเจ้าเหรอ เออ วันจะได้ต๋ายจ๋ามัน เฮาก็เยียะไปแต่มัน ก็นี่ออกจากวัดเที่ยงเกิ่ง เฮาก็บอกไอ้ปี้ขับรถเร็วๆ ไอ้ปี้ขับรถเร็วๆ มันจะได้บ่ายโมง ยังขับรถอย่างใด ผมก่ำลังออกได้ 5 วันยังบ่คล่องเตี้ยอีก ปัดเท้า เอียดถ้ากูมีปี๋กูปุ่งไปก่อนนะเอียด แล้วไม่ได้มันจะเถิงสักจาด รถออกใหม่ เปิ้นกั๋วรถเปิ้นลุ ไปเถิงปุ้นบ่ายโมงซาว จะได้ 30 นาที เจ้าภาพหน้างอนปังงังอยู่ เขามากั๋นหมดแล้ว มีแต่ตั๋วนั่นแหละ อี้น่ะ เฮาอี้ผาย อย่ามาตั๋วกับตุ๊เจ้า เห็นบ่ เขามากั๋นหมดแล้ว ไปทำอะไรอยู่ โอ้ย เฮามาเถิงปุ๊บกั๋น มาเถิงเดี๋ยวนี้เหรอคะหลวงพ่อ นิมนต์พักตามอัธยาศัยสักครู่ ก็นิมนต์ขึ้นบนศาลานะคะ อีกอะ เฮาก็มีอารมณ์ร่วมพ่อง อันนี้เข้ามากั๋นหมด แล้วก็จะไปตัวนั่นแหละ เร็วๆ เข้า น่าจะถามว่า หลวงพ่อเข้าห้องน้ำห้องท่าก่อนก็ได้นะคะ อีกอะ อันนี้ ใส่เขาลุกลุกลุกไปเจ็ดเจ้านี่ผู้หญิงเหี่ยวตั้งแต่หัวคันได ขึ้นไปบนธรรมาสน์คนเดียว ไปถึงนั้นปุ๊บ ตุ๊เจ้าไถแหมเหมาะปะท้อ ออกบ้านบ่จับยามกูนี่ เฮาก็นึกว่าเตศน์องค์เดียวเฮา พ่อแม่พี่น้องศรัทธาทั้งหลายนะคะ วันนี้เป็นมหากุศล พ่อแม่พี่น้องจะได้เห็นพระคุณเจ้าสององค์ ปะทะคารมน้ำเนียงเสียงปาก ว่าใครจะเป็นพหูสูต ระหว่างไก่แพร่ไก่อุตรดิตถ์ ใครมันจะดีดดีกว่ากัน อีน่ะ ไอ้มอนาโฮก เอี้ย เตศน์แล้วก็เอาตุ๊เจ้าไปเปรียบเทียบเป๋นไก่ ว่าใครจะดีดดีกว่ากั๋น อีนี่ ก็นึ่งก็ ก็ตุ๊เจ้าไทยนั่นเปิ้นบอกว่าเปิ้นเป๋นตุ๊เจ้าเก้าประโยค ท่านอาจารย์บวชมากี่ปี อ๋อ พระเดชพระคุณหลวงพ่อ ผมเป๋นเณรได้เป๋น 8 ปี๋ ตุ๊เจ้าได้ 25-26 ปี๋ ได้กี่ประโยค เฮาก็บ่ได้สักประโยค แล้วจะฮู้เรื่องกั๋นเหรอ ไอ้ห่า อีน่ะ เอาเจ้าไอ้ห่า แหมกำปุ๊ด ก็ฮู้บ่ฮู้ก็เปิ้งปะอาศัยกั๋นไปเต๊อะเนาะ น้ำเพิ่งเหลียเสียเพิ่งปลา เปิ้นก็ถามเฮาแหม ถามว่า ถ้าให้ท่านถาม ถ้าผมจะถามท่าน ท่านก็ไม่รู้เรื่อง เพราะท่านไม่ได้เรียนบาลี ให้ท่านถามผมก็แล้วกัน อีนี่เปิ้นเอ็กซ์เฮาเนี่ย เปิ้นว่าจะอั้นปุ๊บ เฮาก็เอาเลยก่ะ ว่าในวันนี้ถามแล้วบ่สม ใค่ถามหูนมมีเต้าใดจาเจ้า อะไรกั๋นเป๋นพระเป๋นเจ้ามาถามรูนม นี่นะ เฮาก็ไหนว่าตุ๊เจ้าเก้าประโยค ยังบ่ฮู้รูนม 84,000 พระธรรมขันธ์ ผมยังไม่เคยเจอ อีน่ะ เออ คำสอนของพระพุทธเจ้าเปิ้นบอกว่า เกศาว่าผมยัง ส่วนมากลมมาก่อน ก็ลมมาก็เดี๋ยวฝนตกละเนี่ย ก็ฝนตกมาเดี๋ยวขี้เปิ้ลมาละ สุนัข สุนัขอะไรอ่ะ แล้วมันแต่ละ เป๋นว่ามีก้ำเดียว พี่น้องต้านผู้ฟัง นึกว่ามันเมิน เออ แล้วจะต้องดู เออ มีก้ำเดียวแต่ เออ ก็ว่าจะมาเปิดหื้อฟัง ฟังแล้วมันเข้าท่าดี อ้าว มาฟังอันนี้ก่อน ก็เดี๋ยวก็มาปะกั๋นใหม่ เจิญครับ มาเก่า ใค่มั่งมี หรือว่าใค่ร่ำใค่รวย อย่าเป๋นคนขี้คร้าน อยากจะเยียะก๋าน หรือว่าใค่ทำงาน จะไปเป๋นคนนอนตื่นขวาย คนตี้นอนตื่นขวายนี่ใผตึงบ่ประสงค์อะ จะจ้างมันเยียะหยัง ใผก็บ่จ้างอะ เปิ้นผ่อข้าม โอ้ มันลุกขวาย บ่ตันกิ๋นอะ บ่ได้กิ๋นหยังกับเปิ้นอะ สมัยโบราณเปิ้นบอกว่า ถ้าใผใค่กิ๋นผักยอดเก๊า หื้อลุกเจ๊า ถ้าเฮาลุกขวายจะไปเก็บผักมาแก๋งนี่ บ่ตันได้กิ๋นนะ ปี้น้องต้านผู้ฟัง เหลือกะตอมันนะ ค่าวฮ่ำกำบ่าเก่า คนเฮามนุษย์เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์ คนมีคนจ๋น เจ้าคนนายคน ก็ต๋ายหมดเสี้ยง ก็ต๋ายหมดเสี้ยง อันนี้เป๋นความจริง ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ทุกคนตี้เกิดมาเนี่ย เมื่อเฮามีเกิด มันก็มีความเปลี่ยนแปลงแปรผันในท่ามกลางท่ามปลาย แล้วในตี้สุดก็จะต้องแตกสลายก๋ายเป๋นขี้เถ้า ก๋ายเป๋นขี้ดิน นะ บ่ว่าเฮาจะอยู่ตี้ไหน เฮาจะเป๋นเศรษฐีมีเงิน จะเป๋นคนยากจน จะเป๋นคนขอทาน จะเป๋นคนอย่างใดก็แล้วแต่ บ่สามารถตี้จะหนีความต๋ายไปได้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เฮาทุกผู้นายคน บ่ว่าตุ๊กข์ดีมีจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง ต๋ายเหมือนกั๋นหมด อันเนี้ยเป๋นอุทาหรณ์สอนหื้อ ว่าในขณะตี้เฮาเกิดมาเป๋นคน เฮาอยู่เมืองคนเนี่ย เฮาจะต้องฮักกั๋น เฮาจะต้องฮัก แล้วก็มีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียว บ่ถือโต้ษโกรธใผผู้ใด วันใดตี้เฮาเผลอพลาด ทำความบ่ดีก็หื้อรำลึก นึกเถิงว่าสิ่งนั้นมันบ่ดี ต่อไปจะไปเยียะแถม หื้อตั้งต๋นหื้อเป๋นคนดีของลูกของเต้า ตั้งต๋นหื้อเป๋นคนดีของลูกของผัว ของลูกของเมีย เป๋นผัวก็หื้อเป๋นตั๋วอย่างหื้อเมีย เป๋นเมียก็เป๋นตั๋วอย่างหื้อผัว หื้อเคารพนับถือกั๋น มันถึงจะอยู่เย็นเป๋นสุข แล้วก็เป๋นแบบหื้อบ้านใก้บ้านฮิมได้ ได้ เป๋นตั๋วอย่างหื้อลูกหื้อหลาน ต๋ายนั้นมันเรื่องง่าย ปี้น้องต้านผู้ฟัง รถจนเสาไฟฟ้าตึ้ม ลวดต๋าย ขี่รถข้ามถนนบ่ผ่อซ้ายบ่ผ่อขวา รถจนตึ้มก็ลวดต๋าย แต่ว่าจะเกิดเนี่ยมันยาก ปี้น้องต้านผู้ฟัง ต๋ายมันง่าย จะเกิดน่ะมันยาก ในโอกาสตี้เฮาเกิดมาเป๋นคน ทุกคนมีบุญเก่า ถ้าคนบ่มีบุญนี่บ่ได้เกิดเป๋นคน เมื่อเฮาเกิดมาต๋ามนาบุญ เมื่ออดีตจาติปางก่อน จาตินี้เฮาก็ต้องสั่งสมบุญไว้ สั่งสมบุญไป เตื้อเล็กเตื้อน้อย ก๋านทำบุญนั้นก็มีหลายอย่างหลายอัน แต่ละอย่างแต่ละอันตี้เฮากึ๊ดจะทำก็หื้อทำด้วยความตั้งใจ๋ บ่ใจ้จ๋ำใจ๋ทำ เขามาจวนนะ ถ้าเขาบ่จวนตึงมา นี่เป๋นต้น มันบ่ได้กุศล ถ้าเฮาทำด้วยความตั้งใจ๋ ปี้น้องต้านผู้ฟัง เป๋นกุศลอย่างมากมายมหาศาล อันนี้เป๋นสิ่งตี้ขอฝาก ว่าในโอกาสตี้เฮาเกิดมาเป๋นคน ซึ่งมันเกิดยากจะต๋าย เกิดยากขนาด มันยาก ต๋ายมันเรื่องง่าย เพราะฉะนั้นเฮาก็ต้องร่วมกั๋นทำความดี มีความสมานฉันท์ มีความฮักความสามัคคี ทำตั๋วอย่างหื้อเป๋นแบบอย่างแก่ลูกแก่หลาน แก่คนในสังคมชุมชนของตั๋วเอง อยู่ก็หื้อเปิ้นม่วนอกม่วนใจ๋ จะหนีไปก็หื้อเปิ้นเสียดาย หื้อเปิ้นเอิ้นจ๋าเถิง เอ้ย กึ๊ดฮอดบ่าน้อย กึ๊ดฮอดบ่านาย กึ๊ดฮอดลุงนั้น กึ๊ดฮอดอ้ายนี้ มันอยู่บ้านเฮาหยังมาม่วนเนี่ย บ่ใจ้ว่า เออ มันไปก็ดี ต๋ายก็ดี ทำหื้อเปิ้นเบาอกเบาใจ๋ อย่างนี้บ่ใจ้ บ่ใจ้ค่าของคนเฮา เถิงจะเป๋นเจ้าจ๊างหรือมหาเศรษฐี ถ้าจื้อเสียงบ่ดี บ่มีใผอวดอ้าง จื้อเสียงเฮาดี เถิงแม้นนอนต๋ายกระด้าง ก็มีคนอวดอ้างยินดี อันนี้ก็เปรียบเปรยหื้อฮู้ว่า แม้นว่าจะมั่งมีเถิงขั้นเป๋นเศรษฐี แต่เป๋นคนบ่ดีอะ ปี้น้องต้านผู้ฟัง มันเป๋นคนบ่ดีอะ มันจะรวยขนาดไหนก็แล้วแต่นะ บ่มีใผซอบ บ่มีใผสู้ คนบ่ดีนี่นะ มันจะร่ำจะรวย จะมั่งจะมีนะก็แล้วแต่นะ มันบ่ดีอะ ไปตี้ไหนใผก็ตึงบ่ซอบ แต่ถ้าเฮาเป๋นคนดีมีคุณธรรม แม้นว่ามันบ่มีหยัง ไปตี้ไหนเปิ้นก็ซอบ แม้นว่ามันจะเสี้ยงอายุต๋ายไป ก็จะมีคนยกย่องสรรเสริญ เออ กึ๊ดเติงหามันเนาะ อย่า มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธมักเสียเข้าเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่วงบ่เลื่อนเปิ้นจังสลิด คนมีความผิดจ้างแป๋งหน้าโศกเศร้า คนตี้มักเหล้าก็มักจิ๊นมักป๋า เป๋นอาหารมันน่ะเนาะ แกล้มเหล้า แม่มารเปิ้นมักส้ม คนเฒ่าขี้จ่มลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักแต่งมักย่องบ่มีสตางค์ เออ อันใดงามๆ มันก็ซื้อมาใส่ประดับตั๋วมันเนี่ยหมด มันก็เลยบ่มีสตางค์ ตี้ใดเปิ้นบ่เจิญ บ่ควรดีไป เออ อันนี้สำคัญน่ะ ปี้น้องต้านผู้ฟัง บางที เปิ้นบ่ได้เจิญ เป๋นงานเฉพาะของเปิ้น เฮาไป เปิ้นบ่ได้ตระเตรียมไว้ต้อนฮับเฮา โลภก๋านโลภงานเตี้ยงจักได้เป๋นดี ถ้าใผไปโลภอิถีนารี ใค่ได้กิ๊กอี้เนาะ ไปมีเมียไว้หลายๆ คนนี่นะ บ้านนั้นก็มี อำเภอนั้นก็มี ตี้ปุ้นก็มี ตี้เพ่ก็มี คนประเภทนี้ครูบาอาจ๋ารย์บอกว่าจะได้เป๋นขี้ข้าว่ะ ปี้น้องต้านผู้ฟัง จะได้เป๋นขี้ข้า ในอนาคต มีจ้านหน้าจ้านเนี้ยลูก คนโลภก๋านโลภงานจักได้เป๋นดี เนี่ยก๋านทำงานหมั่นขยันหมั่นเพียรนี่นะ จักได้อยู่ดีกิ๋นดี มีสตางค์ใจ๊ โลภอิถีนารี มีเมียหลาย จะได้ก๋ายเป๋นขี้ข้า โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูตั๋วเดียว เปิ้นว่าจะใหญ่เต้าควาย เลี้ยงหมูหลาย เปิ้นว่ามักจะก๋ายเป๋นจ้อน อันนี้ป้อหลวงเจอมาละ ประมาณเมื่อปี๋ 2548 จ๋ำบ่ได้ว่าเดือนหยัง เปิ้นมอบหมูหื้อ 48 ตั๋ว ปี้น้องต้านผู้ฟัง 48 ตั๋ว บ่ได้กึ๊ดเถิงว่า หมูมันจะต้องกิ๋นอาหาร ก็มากึ๊ดเถิงว่าหมู 48 ตั๋วเนี่ย ถ้าเฮาขายตั๋วละอย่างน้อยๆ 2,000 ก็จะได้เงินตางอั้นตางอี้ ก็จะเอามาเปาะมาฮอมเป๋นเงินก๋องทุน สมทบก๋องทุนแม่ของแผ่นดินอี้เนาะ เออ ปี้น้องต้านผู้ฟัง เป๋นก๋านกึ๊ดผิดขนาด เพราะว่าหมูมันกิ๋นข้าว กิ๋นแกบ วันใดถ้าว่าแกบบ่มี ข้าวบ่มี อาหารบ่มีหื้อมัน มันฮ้อง หมู 48 ตั๋วมันฮ้องดังสนั่นปั่นปื๊นไหน อยู่ไหนบ่ถ้าฟัง ก็เลยเป๋นจ้อนไปจัดเมินอะ เลี้ยงหมูหลาย เปิ้นว่าจะก๋ายเป๋นจ้อนเป๋นแต๊ปี๋นั้น แผ่ไมตรีคบท่านเหล่าบัณฑิต ไว้เป๋นมิตรเราเถิดเกิดราศี ทำสิ่งใดจะได้ไม่ราคี คบคนดีเป๋นศรีสง่างาม ชนะอื่นหมื่นแสนแม้นร้อยครั้ง แต่ถ้ายังแพ้กิเลสและเหตุผล ไม่ยิ่งใหญ่ไปกว่าปัญญาชน ผู้ข่มจิตพิชิตตนเพียงหนเดียว ก็อันนี้เปิ้นเขียนมา แล้วเปิ้นเป๋นคนไทย โดยปี้น้องต้านผู้ฟัง ว่ารายก๋านของป้อหลวงเนี่ย สาระธรรมกำบ่าเก่า ค่าวห้ามอะหยัง ตั้งแต่ก็อู้ไทยเนาะ อู้เมืองไปปะแลดไทย อู้ไทยมาปะแลดเมือง เพราะว่ารายก๋านของป้อหลวงนี่คนไทยก็ฟังนะ ปี้น้องต้านผู้ฟัง ไปกรุงเทพฯ ก็ยังเปิดฟัง เฮายังตกใจ๋ โห มันไปฟังได้จั่งใด สถานีวิทยุไปมาแผวเพเนาะ เป๋นว่าเปิ้นฟังในอินเทอร์เน็ต ฟังในอินเทอร์เน็ต เนี่ย ตี้อ่านไปตะกี้นี่คือปี้คนตี้อยู่สุพรรณบุรี เปิ้นเขียนส่งมา ต๋อนนี้เฮาอ่านหื้อฟังแล้วเนาะ เฮาอ่านหื้อฟังแล้ว แล้วก็ป้อหลวงบ่ได้ไปจัดรายก๋านตางสถานี ตี้ห้องส่งสถานี นั่งจัดรายก๋านตี้บ้าน ถ้าต้านใดจะโทรเข้ามาก็โทรตี้หมายเลข 053 110 053-638 053-110-638 ถ้าโทรเข้ามือถือนี่มันโทรยาก ถ้าคนบ่คล่องนี่นะ ป้อเว้ยแม่เว้ย โทรบ่คล่อง กดอยู่หั้น ประนมหัตถ์นมัสการผ่านพระพุทธบริสุทธิ์งดงามต๋ามวิถี พระสงฆ์ผู้งดงามด้วยความดี คือสิ่งที่เราน้อมนำจำใส่ใจ ไม่ควรไหว้ด้วยกายเราเพียงเท่านั้น แต่ควรมั่นในหลักธรรมนำนิสัย ทำความดีละชั่วเกรงกลัวภัย บาปใดๆ อย่าใกล้ชิด จิตงดงาม อันศีลทานภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพาน ไม่นานคันเกษมสันต์ แสนสุขสิ้นทุกข์ภัย มนุษย์เราจะได้ดีเพราะใจสูง เลิศกว่าฝูงเดรัจฉานเพราะการสาม การสามคือหยัง คือกาย วาจา ใจ๋ คบไตรงาม พยายามฝึกฝนให้ตนดี ติเตียนตนค้นหาผิด วินิจฉัยชำระใจให้ผุดผ่อง อย่าหมองสีกำจัดบาป ทำแต่บุญพูนทวี ให้เกิดมีเลิศล้นจนตัวตาย อันนี้ของปี้น้องสุพรรณบุรีเนาะ ของปี้น้องสุพรรณบุรีตี้เขียนส่งมา ก็มาอ่านหื้อฟังแล้วนะ แม้เนื้อหนังเราฝังเผา เปื่อยเน่าหมด เกียรติยศยังคงอยู่ไม่รู้หาย คุณความดีคือจื้อเสียงที่เคียงกาย แม้นตัวตายปวงประชาเฝ้าอาลัย เอาความดีเป็นแกนกลางของชีวิต เอาความคิดเป็นเครื่องช่วยอำนวยผล เอาการงานเป็นกลไกภายในตน นี่แหละคนมีคุณค่าราคางาม มีสุภาษิตคติเตือนใจ๋ต๋อนนึ่งตี้เฮาและต้านตังหลาย ควรจะนำมาเป๋นข้อคิดประดับสติปัญญาตน เปื้อหื้อฮู้จักตนเอง อันจิตใจ๋ของคนเฮานี่บางครั้งก็เป๋นมาร บางครั้งก็เป๋นคน บางเตื้อก็เป๋นพระ จับใส่ซ้ำเตื้อก็เป๋นเตวดา บางเวลาก็เป๋นพรหม คนเฮานี่ปี้น้องต้านผู้ฟัง เป๋นไปได้กู้อย่างต๋ามกาลเวลาของชีวิต ครูบาอาจ๋ารย์เปิ้นจะกล่าวเป๋นภาษิตไว้ว่า จะปลูกพืชก็ต้องเตรียมดิน จะกิ๋นก็ต้องเตรียมอาหาร จะพัฒนาก๋านงานก็ต้องเตรียมคน จะกระทำก๋านใดก็แล้วแต่ จะหื้อมันได้ผล ก็ต้องมีก๋านพัฒนาตี้จิตใจ๋ของตั๋วเอง ก็ต้องมีก๋านพัฒนาตนเองเหียก่อน ก่อนตี้เฮาจะไปพัฒนาคนอื่น อันนี้ก็เป๋นเรื่องตี้นำมาฝาก ข่าวเรื่องศีลห้าข้อ โดยหลวงป้อตุ๊ลุงบุญปั่น บุญญธรรมโม ภิกขุวัดพระนอนแม่โป่ง เปิ้นเขียนแต่งหื้อเหมินน่ะ วันนี้ก็จะมาอ่านหื้อฟังแถมรอบนึ่ง โอวาตัง ก๋ายังเลิศล้น บ่ผิดแผกถ้วนวินัย กองศีลคนเฮามนุษย์ จุ่งตั้งใจ๋หนิม หื้อกึ๊ดคะนิง ต๋ำเว้นบาปกล้า เกิดมาซ้ายกำ กระตำล่วงหน้า บ่มีเวลาจะยั้ง เวียนว่ายเวียนต๋าย กำเวรอันนั้นมาปังตอกซ้ายตี้ลุน ตั้งเติ้นใหม่เต๊อะ หื้อมันหายสูญ จุ่งกระตำบุญ ถือเอาศีลห้า อย่าเบียดเบียนกั๋น กำเวรบาปกล้า บ่ควรดีทำเลิกเต๊อะ หันเปิ้นมีของเงินทองเปิ้นเลอะ อย่าลักโลภได้ชิงเอา ลูกเมียเปิ้นนั้น อย่าได้กวนเก๋า ลู่ชิงเอา เป๋นจู๊ร่วมข้าง อย่าจุเขาหลงเข้าดงป่ากว้าง จุผัวจุเมียเป๋นฮ้าง จุเปิ้นสิบหายอันใดบ่ค้าง กำบาปกล้าตวยตัน สุรายาพิษนี้ก็เหมือนกั๋น ก่อความรำคาญเดือดฮ้อนจาวบ้าน เอี่ยวบุกเอี่ยวตี๋บ่ดีเสี้ยงต้าน ดวงศีลดวงธรรมบอกไว้ ต้นเหตุของมันเป๋นอย่างนี้ไส้ หมู่เฮาบ่ได้สุขบาน หมู่ชอบเล่นจู๊นี้ก็เหมือนกั๋น ต้นงิ้วหนามดำหนีตึงบ่ป๊น หมู่หมาปากกองมันไล่ขบก้น หล่นขึ้นบนต้นงิ้ว หมู่ก๋าปากตองมันซ้ำมาลิ้ว สาบลากติ้วตังบน เลือดเงาะเลือดย้อยอาบลงยังต๋น ต้นงิ้วหนามคมงอขึ้นตังปิ้น หื้อมีขันตี๋จะไปใจ๋หิ้น ก่อความวุ่นวายสะต๊อน อวดฮู้เป๋นหัว จาวบ้านเดือดร้อน บ่เป๋นกลุ่มก้อนกั๋นไป แตกเป๋นเหล่าก๊ก บ่สบายใจ๋ กึ๊ดสังอันใด มีก้าจะยุ่ง ขอสร้างความสุข ปอหื้อมันกุ้ม จีวิตใผมันเต้านั้น บ่เมินก็ต๋าย มีใผพร่างนั้น อยู่ก้ำโลกหล้าเมืองคน หื้อฮักกั๋นไว้ เมื่อเฮายังต๋น อย่าไปยุยงจ๋าขวัญเล่าหน้า เกิดมาร่วมกั๋นในของแหล่งหล้า ตานฮอมกั๋นมาตี้วัด ได้โขดหื้อกั๋น บ่ว่าน้อยนัก ควรยกโต้ษหื้อกั๋นไป อารมณ์คนนั้นบ่ว่าใผๆ บางทีว่าไปบ่กึ๊ดถี่ถ้วน จะไปถือกั๋น กึ๊ดไปกว้างๆ บ่เป๋นประโยชนะ หื้อฮักแปงกั๋น จักได้เปิ้งปะ ยามเมื่อได้เมื่อยไข้ต๋ายนอน ก็เปิ้งปี้น้องจาวบ้านตังผอง จ้วยกั๋นไปฮอม ถวายตานไปหื้อ กั้นเขาว่าหยัง หื้อดักจื้อกื้อ อย่าถืออย่าตือทิ้งละ คนมีความอด ย่อมได้เป๋นพระต๋นแก่นกล้าบุญเรือง เก้าอด 10 เยื้อน นั่งแต้นคำเหลือง กำโบราณเมือง ว่าไว้เน่อเจ้า ต่อนี้ไปแถม ผัวเมียกู้เฝ้า จ๋ากำนักเบาจ่มฟ้อม หื้อมีขันตี๋เน่อนายหน้าน้อง ฝากผีฝากไข้กั๋นไป ฮ่วมสุขฮ่วมตุ๊กข์ ใผบ่ว่าใผ ปรึกษากั๋นไป เข้ากั๋นล่องๆ ฝ่ายตังตั๋วแม่ญิง อย่ามักนุ่งย้อง หื้อเก็บเงินทองเอาไว้ เมื่อเฮาแก่ตั๋วจักได้เอาใจ๊ ยามเมื่อแก่เฒ่าชรา ป้อจายนั่นแหละ หื้อหมั่นฮิหา กั๋นได้เงินมามอบหื้อกู้เฝ้า จะไปคบกั๋นเล่นไพ่กิ๋นเหล้า กัญชายาเมาขอย้าง เล่นจู๊จากกั๋นจักได้เป๋นฮ้าง ผิดศีลข้อห้ากาเม ข้อศีลห้ามไว้อย่าได้ใจ๋เหว จะไปกึ๊ดเตผัวเมียร่วมข้าง ผัวดีเมียดีใผก็อวดอ้าง ต๋ามกำโบราณว่าไว้ ผัวเกี้ยวเมียแสง เงินคำบ่ไร้ จักไหลริ่งเข้ามา ผัวเผตเมียยักษ์ ด่ากั๋นหมู่หมา คิงๆ ฮาๆ มันใจ๊บ่ได้ เบี้ยหอยเงินทองตึงบ่มาใก้ ฮ้อนเหมือนฟืนไฟอ่าวลุก ตกปางปายลูน ก๋ายเป๋นคนตุ๊กข์ ปาถุงห่อข้าวขอตาน ผ ผัวเมียฮ่วมฮัก จุ่งยื้อฟังกั๋น จะไปฟังกำเล่าเหนือเล่าใต้ ต๋าเฮาบ่หัน จะไปนับได้ เจื้อกำไปส่อฟ้อง เขาจุผิดกั๋น ผัวเมียฮ่วมซ้อน มันมีอย่างอี้คนเฮา บ่หันแน่แต๊ จะไปเจื้อฟังเขา จะไปหูเบา เอาแน่บ่ได้ บุญญธัมโม ขอสารกราบไหว้ เมื่อจ๋ากำใดต่ำจ๊า ได้เขียนกลอนสาร เป๋นกำหยาบจ๊า ขออภัย เพราะข้าหวังดี ขออภัย ขอหื้อญาติโยม วงศาปี้น้อง สุขเกษมศรี สุขภาพดี เกษมจื้นหน้า ข้อเจ็บข้อเป๋น ภัยเวรบาปกล้า อุบาทว์โรคาสิ่งร้าย ข้ออย่ากังวล ถอยหนเคลื่อนย้าย อย่าเตียวต้องฝ้ายมาลุม เหมือนหยาดแห่งน้ำตกใส่โกสุม ดอกบัวปทุม บ่ติดอยู่ใต้ ก้ำศาสนาองค์คำตี้ไหว้ หื้อรุ่งเรืองไปอย่าละ หื้ออยู่ด้วยศีล กิ๋นด้วยธรรมะ สนุกจื้นหน้ากั๋นไป คุณพระพุทธ คุณพระธรรมะ คุณพระสังฆะ แก้วสามตะไหล ผูกไว้ดวงไทย จิตใจ๋แห่งข้า จิตใจ๋แห่งข้า อันนี้ก็เป๋นกำกลอน กำค่าว เรื่องศีลห้า ตี้จริงถ้าเฮาเอาจ๊อยนี่เจ็ดม่วน ปี้น้องต้านผู้ฟัง อ่ะ มาว่ากั๋นต่อเถิง ความเพียรเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของนักปราชญ์ ความฉลาดเป๋นสมบัติของนักคิด ความมีระเบียบทุกชนิดเป๋นสมบัติของคนดี ยึดธรรมะเป๋นหลัก หนักแน่นในเมตต๋า บ่อิจฉาคนอื่น บ่ฝ่าฝืนกฎสังคม บ่นิยมก๋านทุจริต บ่คิดนอกใจ๋คู่ครอง บ่ทดลองสิ่งเสพติด บ่คิดเล่นก๋านพนัน มุ่งมั่นทำความดี หลีกหนีความชั่วร้าย บ่ทำลายหรือว่าคิดทำลาย เปื้อคิดในตางสร้างสรรค์ แล้วก็ยึดมั่นความถูกต้อง ปี้น้องต้านผู้ฟัง ยิ่งถ้าใผเป๋นผู้นำ เป๋นข้าราชก๋าน บ่ว่าจะเป๋นฝ่ายไหน ทำหน้าตี้อะหยังก็ต๋าม ถ้าทำได้อย่างเนี้ย หื้อจริงใจ๋กับปี้น้องประชาชน ประพฤติปฏิบัติต๋น หื้อน่าเลื่อมใสศรัทธา ฮู้ปัญหาของเปิ้นจาวบ้าน มีผลงานปรากฏหื้อหัน ดีเด่นในคุณธรรม กล้าตี้จะนำปี้น้องประชาชน แล้วก็ศรัทธาในระบอบประชาธิปไตย มีจิตใจ๋เสียสละ เฮาเป๋นคนใหญ่แล้วหรอก เป๋นคนนำเปิ้น ชีวิตและร่างกายของเฮา จิตวิญญาณของเฮา ก็จะต้องเป๋นของปี้น้องประชาชน เพราะเฮาเป๋นผู้นำหรือว่าเป๋นข้าราชก๋าน บ่ว่าจะฝ่ายไหนก็แล้วแต่ เพราะเฮาเป๋นข้าแผ่นดิน ก็จะต้องทำประโยชน์หื้อเกิดกับแผ่นดิน โดยเฉพาะปี้น้องประชาชน ชุมชนจะเข้มแข็งได้ ก็ปี้น้องจาวบ้านก็จะต้องอยู่ดีกิ๋นดี มันถึงจะเข้มแข็ง ถ้าตราบใดยังเหมือนนก เซาะหากิ๋นเจ๊ากิ๋นค่ำ ได้กิ๋นอิ่มพ่องบ่อิ่มพ่อง ในความเข้มแข็งก็เกิดขึ้นเนี่ย อันนี้ก็เป๋นสุภาษิตตี้ปี้น้องตังสุพรรณเขียนส่งมาหื้อนะครับ สุภาษิตคติเตือนใจ๋แถมบทนึ่ง อันเนี้ยก็เป๋นสิ่งตี้เฮาจะต้องได้อู้กั๋นบ่อยๆ อู้กั๋นเจื้อๆ คนใหญ่ลืมตั๋วเนี่ย คนใหญ่แล้วลืมตั๋ว น่ากั๋วยิ่งกว่าละอ่อนดื้อ ข้อนี้สำคัญ ความวุ่นวายตี้มันเกิดขึ้นตึงวันตึงวันนี่ก็เพราะว่าคนเฮานั้นลืมตั๋ว ลืมตั๋ว ครูบาอาจ๋ารย์โบราณนักปราชญ์เปิ้นกล่าวไว้ว่า คนใดเป๋นคนอกตัญญู คือคนตี้บ่ฮู้จักบุญจักคุณของป้อแม่ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ บ่ฮู้จักบุญคุณของปี้ของน้องตี้เกยจ้วยเหลือตนเอง พอได้ดิบได้ดีลืมเปิ้น แม้นกระทั่งเปื้อนฝูงตี้คบหาร่วมตุ๊กข์ร่วมสุขตวยกั๋น ลืมเปิ้นไปหมด คนประเภทเนี้ยปี้น้องต้านผู้ฟัง บ่ถ้าไปอิจฉามัน มีความเจริญได้บ่เมิน ต๋ายก็บ่ได้ไปเกิดดี หากว่ายังมีจีวิตอยู่เมืองคน ก็ฮิบ่มาก๊าบ่ขึ้น นี่ครูบาอาจ๋ารย์เปิ้นว่านะ คนอกตัญญูบ่ฮู้จักบุญคุณใผเนี่ย บางทีเปิ้นมาสอนจั๊ดดีก๋ายเป๋นฮ้าย ฮิหานี่ก็ได้คืบลงไปเป๋นศอก ได้ศอกลงไปเป๋นวา บ่มีความสุขเต้าต๋าย เพราะเป๋นคนอกตัญญู บ่ฮู้จักคุณของใผสักคนอะ คนตี้บ่ฮู้จักคุณคนนี่บ่ดีเน่อ ปี้น้องต้านผู้ฟัง เปิ้นว่าไว้ว่าบ่ดี บ่ดีแต๊ บ่ดีว่า มันนั้นเป๋นคนบ่ดี อ่ะ มาอู้กั๋นเรื่องคนอกตัญญูบ่ฮู้จักคุณคนเนี่ย แถมประเภทนึ่งเนี่ย ปี้น้องต้านผู้ฟัง หันเปิ้นว่านี่ บ่ว่าเขาคนนั้นจะเป๋นญาติปี้น้อง เปื้อนฝูงเปื้อนบ้าน จะเป๋นผู้ตี้มีความหวังดี ตี้เกยหื้อก๋านจี้แนะ และหื้อก๋านอนุเคราะห์จ้วยเหลือ เออ พอมันหันเปิ้นดีจั๊กหน้อย หาว่าเปิ้นล้ำหน้ามันน่ะเมาะ หาตางทำลาย คนตี้มันบ่ดีน่ะ คนอกตัญญูเนี่ย วันๆ มันตึงบ่กึ๊ดอะหยัง กึ๊ดก้าจะแสวงหาประโยชน์ใส่ตั๋วมัน ทำอะหยังก็เปื้อตนเอง กิ๋นของเปิ้นไว้ของตั๋ว บ่พิจารณาเถิงกรรมดีกรรมชั่วของตน ถือตั๋วแน่ ถือตั๋วแน่ คนประเภทตี้กล่าวมานี้ ปี้น้องต้านผู้ฟัง ระวังไว้เต๊อะ ความตุ๊กข์ความยากจะเกิดขึ้นกับตั๋วของมัน เพราะว่าก๋านกระทำเนี่ย ปี้น้องต้านผู้ฟัง จะว่าใผบ่ฮู้บ่หันบ่ได้นะ เพราะอย่างน้อยๆ ตั๋วเฮาก็ฮู้ละ เฮาไปเยียะอะหยังบ่ดี ตั๋วเฮาก็ฮู้ จะไปดื้อแพ่งว่ามันตึงมีใผหัน ปฏิเสธเสียงแข็งอะ เพราะว่ากึ๊ดว่ามีใผหัน แต่จะไปลืมว่าตั๋วของต้านเอง ตั๋วของเฮาเองเนี่ยฮู้ ตั๋วของเฮาเองเนี่ยหัน นอกจากจะมีตั๋วของเฮาฮู้หันแล้ว ผีสางนางไม้ เตวบุตรเตวดาเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตังหลายเหล่านี้ลบหลู่บ่ได้นะ ลบหลู่บ่ได้ บ่เจื้อก็บ่ดีลบหลู่ เพราะว่าสิ่งตังหลายเหล่านี้มันมีจริง คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน อันนี้ครูบาอาจ๋ารย์เปิ้นว่า เอ๊ะ จะว่าในพุทธศาสนานั้นเปิ้นบ่ฮู้เจื้อถือสิ่งเหล่านี้ก็บ่ใจ้ เพราะว่ามันกู้กั๋นมาตั้งแต่ไทยละ หลายปันปี๋แล้ว หลายปันปี๋แล้ว อย่างสืบจะต๋าเอย ปู๋จาเตียนสงเคราะห์ เรียกขวัญเอย มันมีตวยกั๋นมานมนานแล้ว คนบ่ฮู้ผีฮู้ คนบ่หันผีหัน เฮาจะว่าเถิงคนมีผีบ่หัน อย่างน้อยๆ ตั๋วเฮาก็ต้องฮู้ว่าเฮาได้ทำอะหยังไป อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้ หื้อพิจารณาเถิงกรรมดีกรรมชั่ว จะไปถือว่าตั๋วนั้นแน่ คนเฮาเนี่ย มันมีใผเก่งเกินไปสักคนนะ ไอ้คนตี้เก่งกว่าเฮา มันต๋ายไปแล้ว ความตุ๊กข์ความยากจะเกิดขึ้นกับคนตี้ทำความบ่ดีเนี่ย เหมือนเงาตั๋วเก่า เหมือนเงาตี้ต๋ามตั๋วเฮาเนี่ย จะหาความสุขบ่ได้ในชีวิตเลย ถ้าเฮาอู้อย่างอี้ บางคนอาจจะบ่ฟังละอ่อน อาจจะบ่เจื้อ ปิดวิทยุบิดหน้าหนี แล้วทำไปเต๊อะ ปี้น้องต้านผู้ฟัง ทำไปเลย ใผสอนหยังก็บ่ถ้าฟัง ใผสอนหยังก็บ่ถ้าเจื้อ ก็บ่ต้องเยียะก๋านหยัง ยืมหั้นมาใส่นี่ ยืมนี่ไปใส่หั้น เยียะอย่างอี้ไปเรื่อยๆ บ่ต้าทำมาหากิ๋นหยัง แล้วกำเดียวความตุ๊กข์จะมาเถิงตั๋วเอง แก้บ่ได้ แก้บ่ได้ จะเป๋นตุ๊กข์ บ่มีความสุขในชีวิตเลย เมื่อต๋ายไปพวกผีตังหลายจะลุมเอาบ่าคอกวัดหัวมัน เปิ้นฮู้โอกาสเกิดมาเป๋นคนน่ะ มันยังบ่ทำความดี ก๋านเกิดนั้นมันยาก ปี้น้องต้านผู้ฟัง จะไปเซาะเกิดตี้ไหนสมัยนี้ เอายาคุม สมัยแต่ก่อนนี่ยาคุมนี่จะมีขายกั๋นตี้สาธารณสุขนะ มีตี้อนามัย เปิ้นฮ้องสาธารณสุขสมัยก่อน บ่ได้มีกู้ตี้กู้ตาง โอกาสตี้เกิดยาก เพราะฉะนั้นในโอกาสตี้เฮาเกิดมาเป๋นคน ก๋านตี้เฮาได้ปะได้ปบ ได้ยินน้ำเลียงเสียงปาก ได้อู้หากั๋น ถือว่าเฮาเนี่ยได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตชาติปางก่อน ถ้าชาติปางก่อนเนี่ยเฮาบ่ได้ปะได้ปบ บ่ได้เป๋นปี้เป๋นน้อง บ่ได้หื้อก๋านจ้วยเหลือกั๋น จะว่าตางใดก็แล้วแต่ ชาตินี้ภพนี้เฮาย่อมจะบ่ได้ปะได้ปบกั๋น อย่างรายก๋านของป้อหลวง บางคนก็ว่ามีก้าคนสูงอายุ คนเฒ่าคนแก่ก็ฟังมันน่ะ ละอ่อนก็บ่ฟัง ถ้าละอ่อนบ่โทรมานี่ป้อหลวงบ่เจื้อ ก็ทำหื้อละอ่อนเอารายก๋านของป้อหลวงเนี่ยไปทำเป๋นวิทยานุพนธ์ เอาไปทำเป๋นกิจกรรมผลงาน แล้วก็มาขอตั๋วป้อหลวงนี่ไป รวมไปเถิงสำนักงานองค์กรภาคต่างๆ อย่างขอไปจ้อยเนี่ย ต๋อนนี้ก็ติดต่อมาละ เอาไปทำแผ่นเพิ่มซ้ำ แล้วก็บ่ใจ้คนบ้านเฮานะ ถ้าคนบ้านเฮาเนี่ยก็เฮาก็บ่ตื่นเต้นปานใดละ เพราะมันเป๋นธรรมดา คนตางเหนือมันจะมีกำบ่าเก่าสารธรรม ค่าวฮ่ามมันตึงมีอยู่ บ่าเดี่ยวนี้สถานีวิทยุหลายตี้ วิทยากรหลายต้าน ก็จัดรายก๋านเหมือนป้อหลวงเนี่ย เอาจ๊อยเอาค่าวไปอ่านกั๋น ก็เป๋นก๋านอนุรักษ์ส่งเสริม แต่อันนี้เป๋นคนไทยภาคใต้เว้ย ปี้น้องต้านผู้ฟัง จะขอหื้อป้อหลวงไปจ๊อยว่ะ เอ้า อย่ามากึ๊ดยากแต๊ กึ๊ดยากว่า ก้าอะไรทำไมยังบ่ปอเต๊อะนะ ก้าอะไรทำไมเนี่ยยังปออู้กั๋นได้อยู่ คนตางภาคก๋าง คนตางกรุงเทพฯ ตางสุพรรณ ตางระยอง ตางหยังนี่อู้กั๋นได้อยู่นะ ปอฟังกั๋นฮู้เรื่อง แต่ภาคใต้เนี่ย ปี้น้องต้านผู้ฟัง เอ้า มันจะฟังเอาฮู้เรื่องว่ะ วันจันทร์ 3 ทุ่มเถิง 5 ทุ่ม เฮาจะมาปบปะกั๋นแถม ปี้น้องต้านผู้ฟัง วันนี้เวลาเหลือ 5 นาที ก็ขอขอบพระคุณปี้น้องต้านผู้ฟังตังหลายตี้อนุเคราะห์ได้ฟังรายก๋านของป้อหลวง บางต้านก็นอนฟัง บ่าเดี่ยวนี้หลับไปละ ละวิทยุดังอยู่หั้นอวบๆ บางพ่องก็ไปเก็บพริก เอาวิทยุไปห้อยหลักอยู่ตี้ก๋างฮอนพริก ป่อยป้อหลวงอู้ตากแดดหั้น เปิ้นว่ากำเดียวก็เจ็บหัว กำเดียวก็เป๋นหวัด เป๋นว่าเอาวิทยุไปห้อยตี้อันแป๋งพริก บางต้านก็นอนหลับอยู่ในบ้าน เปิดวิทยุฟัง แต่ขอร้องอย่างเดียว จะไปเตียวเข้าห้องน้ำ เจ็บหัวตึงบ่หาย แก้วสารพัดนึกตี้แต๊จริงของคนเฮา ครูบาอาจ๋ารย์เปิ้นกล่าวว่า บ่ได้อยู่ตี้เงินตี้ทอง บ่ได้อยู่ตี้อะหยังสักอย่าง อยู่ตี้จะก๋านฮู้จักใจ๊ความกึ๊ด ความวิตกกังวล อันนั้นแหละปี้น้องต้านผู้ฟังตังหลาย เป๋นศัตรู๋ เป๋นศัตรู๋ตั๋วทำลายชีวิตของเฮา ความวิตกกังวลเนี่ยนะ จะเยียะอะหยังก็กั๋ว จะไปตางใดก็กั๋ว อดีตคือความฝัน อนาคตคือความบ่แน่นอน บ่มีใผคนใดจะสร้างความเดือดร้อนหื้อกับตั๋วเฮา นอกจากตั๋วของเฮาเอง ถ้าเฮาบ่ทำน่ะ ความเดือดร้อนก็บ่เกิด เพราะว่าบ่มีใผมาทำความเดือดร้อนหื้อเกิดกับตั๋วของเฮา คนตี้คอยแต่จะเพ่งโต้ษว่าหื้อเปิ้นคนอื่น จูนปากใส่เปิ้นติ๊กๆ โดยบ่ผ่อตั๋วเก่า คนอย่างเงี้ย ปี้น้องต้านผู้ฟัง ถ้าปะมันตี้ไหน หื้อเว้นเนาะ จะไปใก้มัน จะไปใก้มัน คนตี้คอยจะเพ่งโต้ษตั๋วเอง อันเนี้ย เปิ้นฮ้องว่าเป๋นคนหลวกคนฉลาด เป๋นบัณฑิต เพราะมันเพ่งโต้ษตั๋วเก่า สิ่งไหนกูได้ทำไปมันบ่ดี สิ่งไหนตี้มันดีก็แนะนำคนอื่นทำไปตวย สิ่งไหนตี้มันบ่ดี วันพูกจะไปเยียะเด็ดขาดนะ เพราะมันจะเสียค่าของความเกิดมาเป๋นคน ก๋านเกิดมาเป๋นคนอย่างตี้ว่านั้นมันยาก เมื่อเฮาเกิดมาแล้วก็สั่งสมความดีงามไว้เปื้อลูกเปื้อหลาน เปื้อลูกเปื้อเต้า จะได้อยู่เย็นเป๋นสุข จะได้เป๋นคนดีของสังคมชุมชน เป๋นคนดีของบ้านของเมืองของประเทศชาติ ฟัง ก็มาฟังสาระกำเก่า ใค่มั่งใค่มี หรือว่าใค่ร่ำใค่รวย อย่าเป๋นคนขี้คร้าน อยากเยียะก๋าน หรือว่าใค่ทำงาน จะไปนอนตื่นสาย กำเก่าทำกำนึ่ง อันนี้เปิ้นเขียนส่งมาหื้อ คนเฮามนุษย์เกิดๆ ต๋ายๆ หาตี้สบายตี้ไหนบ่ได้ มัจจุราชจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์คนมีคนจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง ก็ต๋ายหมดเสี้ยง อันนี้เปิ้นเขียนส่งมาหื้อปี้น้องต้านผู้ฟัง แล้วก็ทำกำนึ่ง โลภก๋านโลภงาน เตี้ยงจักได้เป๋นดี โลภอิตถีนารี มีเมียหลาย จะได้เป๋นขี้ข้า ไอ้หนู โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูตั๋วเดียว เปิ้นว่าจะใหญ่เต้างัวเต้าควาย เลี้ยงหมูหลายๆ เปิ้นว่าจะก๋ายเป๋นจ้อนคนตี้เลี้ยงน่ะ กำเก่าของครูบาอาจ๋ารย์ตี้เปิ้นเกยกล่าวไว้ เปิ้นบอกว่ากำเข้าหู จะไปฟั่งถูออกปาก จักยากใจ๋ไปลูน ได้ยินเปิ้นว่าอะหยังมา จะไปฟั่งเอาไปอู้ บางทีกำตี้ได้ยินฟังจากกำปากของคนมานั้น มันอาจจะบ่เป๋นความจริงก็ได้ เอาไปฟั่งเอาไปอู้เหียก่อน ก็จะทำหื้อเดือดร้อนปายหลัง เปิ้นก็เลยบอกว่ากำเข้าหู จะไปฟั่งถูออกปาก จักยากใจ๋ปายหลัง มีอันกำนึ่ง กิ๋นก็หื้อปอต๊อง ย่องก็หื้อปอตั๋ว กันใค่หัวก็หื้อใค่หัวแต๊ๆ มีความหมายว่า กิ๋นหื้อปออิ่ม บางรายนี่กิ๋นเกิน อย่างตี้เขาเล่ากั๋น บ่ากองเปิ้นได้ฮับเบี้ยยังชีพ เจ้าหน้าตี้เปิ้นมาแจก ยังบ่ตันได้ปิ๊ก แต่มันบ่มีร้านเหล้าปู้นน่ะ ใส่เข้าไปสองแก้วสามแก้ว บ่ากองคณะตี้เปิ้นมาแจก มามอบ เดินตางปิ๊ก สวนตางมันปอเมาหลังแอะหลังแอ่น มือตะฮ้วง ฮากออกเป๋นงวงเป๋นงา มันเป๋นเรื่องจริงเนี่ย ปี้น้องต้านผู้ฟังตี้เขาเล่าเขาอู้กั๋นมา ก็เลยเอามาอู้กั๋นฟังต่อ กำเก่ากำนึ่ง กำบ่มีใผบ่ว่า กำบ่มีใผบ่ว่า เรื่องราวต่างๆ ตี้คนเปิ้นเอามาอู้เถิง มันมักจะมีมูล บ่นักก็น้อย ปี้น้องต้านผู้ฟัง นี่เป๋นกำเก่าตี้เปิ้นเขียนไว้ กำบ่มีใผบ่ว่า เรื่องราวต่างๆ ตี้เปิ้นอู้เถิง มักจะมีมูลบ่นักบ่น้อย แล้วบ่มีต้า น้ำแม่ไหนเนี่ย ถ้าบ่มีต้า ควายบ่ลง ควายจะเตียวก๋ายไปเหรอ ถ้ามีต้ามันลง มันตึงบ่ลง ไล่มันลง มันตึงบ่ลง บ้านหลังใด ตี้บ่มีตง บ่มีแวง ปูแป้นบ่ได้หรอก ต๋ามบ่าเก่า บ่มีเรื่อง บ่มีราว ก็บ่มีใผอู้ บ่มีใผเอามาเล่ามาจ๋า โบราณว่า ถ้าเปิ้นเอามาอู้มาจ๋าเนี่ย มันต้องมีมูล ถ้ามีมูลใผบ่ว่าหรอก ท้องฟ้าเปล่งรุ่ง แดดวันค่ำฝนก็ตึงบ่ตก ถ้ามันบ่มืด ถ้ามันมืด ฟ้าบดฝน กำเดียวก็ฝนตกละ ถ้าฝนตกฟ้าก็ฮ้องลมก็มา ต๋ามบ่าเก่าหำกำนึ่ง งัวตั๋วใด กิ๋นหญ้าแยกหมู่ งัวตั๋วใดตี้มันบ่ชอบอยู่ตวยหมู่ เวลาไปกิ๋นหญ้าต๋ามข้างสวน ต๋ามก๋างต๊องก๋างนา ต๋ามในแพะในป่า มันชอบแยกไปกิ๋นเนี่ยตี้คนเดียวมันนี่นะ ต้านบ่ต๋ายเปิ้นฆ่าก็จะต๋ายเสือขบ เปรียบได้เหมือนคน พี่น้องต้านผู้ฟัง อวดตั๋วแน่ ถือว่าตั๋วเองดีเลิศกว่าคนอื่นๆ หรือว่า คิดว่าตั๋วเองนี่หลวกคนเดียว อันใดอันใดมันก็ฮู้หมด หลวกกว่าเปิ้นหมด คนประเภทนี้เวลามีปัญหา บ่มีใผจ้วย เดือดร้อนคนเดียว หรือว่าต๋ายคนเดียว เหมือนงัวกิ๋นหญ้าแพงหมู่ ก้าบ่ต๋ายเปิ้นฆ่าก็ต๋ายเสือขบ อย่างว่านี่ เพราะมันเป๋นคนอวดดีอวดหลวก อวดฉลาดกว่าคนอื่นๆ คนไหนก็เป๋นคนง่าวไปหมด มันหลวกคนเดียวอะ พอมันมีเรื่องมีราว ใผตึงบ่ใก้มันสักคนอะ กำบ่าเก่าหำกำนึ่ง เผื่อฮู้คิง น้ำปิงปอแห้ง เผื่อฮู้คิง น้ำปิงปอแห้ง เปรียบได้เหมือนคนเฮา ก่อนตี้จะเยียะจะทำอะหยังลงไป บ่กึ๊ดหื้อดีก่อน บ่กึ๊ดหื้อดีก่อน เยียะไปแล้ว จึงจะมาฮู้คิง เผื่อมาฮู้คิงก็สายไปแล้ว แก้ไขบ่ตันละ นี่กำบ่าเก่า เปิ้นว่าไว้ เผื่อฮู้คิง น้ำปิงปอแห้ง ก่อนจะเยียะจะหยังนี่บ่กึ๊ดนะ เผื่อมากึ๊ดได้นี่ก็สายไปละ แก้ไขหยังก็บ่ตัน อันศีลทานภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพาน ไม่นานครรภ์เกษมสันต์แสนสุข สิ้นทุกข์ภัย มนุษย์เฮาจะได้ดีเพราะใจ๋สูง เพราะว่ามนุษย์เฮานั้นมีจิตใจ๋สูงเลิศกว่าฝูงเดรัจฉาน คือกาย วาจา ใจ๋ ครบไตรงาม พยายามฝึกฝนหื้อตนดี ติเตียนตน ค้นหาผิด วินิจฉัยชำระใจ๋หื้อผ่องผุด กำจัดบาป ทำแต่บุญพูนทวี หื้อเกิดมีเลิศล้นจ๋นตั๋วต๋าย แม้นเนื้อหนังเฮาฝังเผา เปื่อยเน่าหมด เกียรติยศยังคงอยู่ไม่รู้หาย คุณความดีคือจื้อเสียงตี้เคียงกาย แม้นตั๋วต๋ายปวงประชาเฝ้าอาลัย เอาความดีเป๋นแก๋นก๋างของชีวิต เอาความคิดเป๋นเครื่องจ้วยอำนวยผล เอาก๋านงานเป๋นกลไกภายในตน นี่แหละคนที่มีคุณค่าสมราคา อันนี้เป๋นสุภาษิต เป๋นกำคมตี้เปิ้นเขียนมาหื้อหลายเดือนละ พี่น้องต้านผู้ฟังก็เอามาพิมพ์ไว้ในคอม ถ้ามีโอกาสก็เอามาอ่าน พอดีวันนี้อ่านเดิ็กหน้อย บ่ฮู้ว่าคนตี้เขียนมาฟังอยู่ก่อ สุภาษิตคติเตือนใจ๋แหมต๋อนนึ่ง ตี้เฮาตังหลายควรจะนำมาเป๋นข้อคิดประดับ ประดับสติปัญญา เปื้อหื้อฮู้จักตนเอง อันจิตใจ๋ของคนเฮาบางครั้งเป๋นมาร บางครั้งก็เป๋นคน บางเวลาก็เป๋นพระ บางเวลาก็เป๋นเตวดา บางเวลาก็เป๋นพรหม เป๋นไปได้ทุกอย่างต๋ามกาลเวลาของชีวิต ครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ว่าจะปลูกพืชก็ต้องเตรียมดิน เฮาจะกิ๋นก็ต้องเตรียมอาหาร เตรียมของตี้เฮาจะกิ๋น จะพัฒนาก๋านงานก็ต้องเตรียมคน จะกระทำก๋านใดก็แล้วแต่ จะหื้อมันได้ผลก็ต้องมีก๋านพัฒนาจิตใจ๋ของตนเอง เนี่ย ก็ต้องมีก๋านพัฒนาตนเองเหียก่อน ตี้จะไปพัฒนาคนอื่น ความเพียรเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของนักปราชญ์ ความฉลาดเป๋นสมบัติของนักคิด ความมีระเบียบทุกชนิดเป๋นสมบัติของคนดี เป๋นผู้นำหรือข้าราชการ ฝ่ายไหนทำหน้าตี้ใดก็ต้องทำต๋ามหน้าตี้ของตน มีความจริงใจ๋กับหน้าตี้ของตนตี้ฮับผิดชอบ แล้วก็มีความจริงใจ๋ต่อประชาชน ประพฤติปฏิบัติตนหื้อน่าเลื่อมใสศรัทธา ฮู้ปัญหาของจาวบ้าน มีผลงานปรากฏหื้อหัน ดีเด่นในด้านคุณธรรม กล้าตี้จะนำปี้น้องประชาชนศรัทธาในระบอบประชาธิปไตย มีจิตใจ๋ตี้เสียสละ จะไปทำตั๋วเหมือนสุภาษิตตี้ครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ว่า คนใหญ่ลืมตั๋ว น่ากลัวยิ่งกว่าละอ่อนดื้อ ข้อเนี้ยสำคัญ ความวุ่นวายตี้เกิดขึ้นตึงวันนี้ปี้น้องต้านผู้ฟังตังหลาย เพราะอะหยัง ก็เพราะก๋านลืมตั๋วเนี่ย สิ่งตี้ครูบาอาจ๋ารย์โบราณนักปราชญ์เปิ้นกล่าวไว้ คนใดเป๋นคนอกตัญญู คนอกตัญญูนี่ก็คือคนตี้บ่ฮู้จักบุญคุณป้อแม่ ปู่ย่าต๋ายาย ครูบาอาจ๋ารย์ หรือผู้ตี้มีพระคุณเกยได้หื้อก๋านอนุเคราะห์จ้วยเหลือเฮา บ่ากองได้ดิบได้ดี พอตั๋วสบายมาหน้อย ลืมเปิ้นนี่นะ แม้กระทั่งเปื้อนฝูงตี้เกยคบหาจ้วยเหลือกั๋น ก็ลืมกั๋น เพราะตั๋วเป๋นได้ดีละ มีปารมีละ คนประเภทเนี้ยปี้น้องต้านผู้ฟังตังหลาย ครูบาอาจ๋ารย์เปิ้นกล่าวว่าบ่มีความเจริญ บ่มีความเจริญ บ่ว่าจะอยู่ในโลกมนุษย์ หรือต๋ายไปอยู่ในเมืองผี ก็จะหาความสุขบ่ได้ หาความสุขบ่ได้ ทำธุรกิจก๋านอะหยังก็ฮิบ่มาก๊าบ่ขึ้น ได้ศอกลงวา บ่มีความสุขเต้าต๋าย เพราะเป๋นคนอกตัญญู คนลืมเปื้อนลืมฝูง ก็เกยนำนิทานเรื่องนึ่งมาเล่า อู้ฟังว่ามีป้อจายสองคนหน้าต๋าเหมือนกั๋น หัวก็ล้านเหมือนกั๋น สูงต่ำก็เต้าเดียวกั๋น คบกั๋นมาตั้งแต่น้อย เปิ้งปะอาศัย อยู่ตวยกั๋น กิ๋นตวยกั๋น ต่อมามีความขยันขันแข็ง ตึงสองคนเนี่ย เปิ้งกั๋นไปก็เปิ้งกั๋นมา จ๋นประคับประคองฐานะของคนตึงสองนี่ดีขึ้น เพราะว่ามีฐานะอันจะกิ๋น ต่อมาอยากจะมีคู่ครอง แบบว่าจะมีหอมีเฮือนละ แต่ว่าบ่มีใผเอา เพราะว่าคนในสมัยนั้น ปี้น้องต้านผู้ฟัง ถ้าใผหัวล้านนี่นะ ตึงมีคนผ่อแล้ว หัวมันล้าน อยู่มาวันนึ่งสองสหายก็เกิดความน้อยเนื้อต่ำใจ๋ว่า ขืนจะอยู่ไปก็คงบ่มีเรื่อง บ่ว่าเฮาจะยากจ๋นหรือว่ามีฐานะดี แต่ว่าหัวเฮาล้าน เฮ้อ ตึงจะสร้างหลักสร้างฐานอะหยังบ่ได้ละ อยู่บ้านตั๋วเก่านี่ตึงมีใผผ่อหน้า ก็เลยมาปรึกษาหารือกั๋น จะออกไปเสี่ยงโชคเสี่ยงลาภต่างบ้านต่างเมือง เพื่อมันจะได้ดี ตกปากตกกำกั๋นเรียบร้อยก็ปากั๋นออกเดินทางออกจากบ้านไปแสวงโชคลาภตังหน้า ต่างบ้านต่างเมือง ก็เดินทางไปหลายวันหลายคืน ปี้น้องต้านผู้ฟัง อยู่มาวันนึ่งก็เดินทางผ่านเข้าไปยังป่าหิมพานต์ ก็ได้ไปปะอาสรมของพระฤๅษีผู้ทรงศีลท่านนึ่ง ซึ่งฤๅษีผู้นี้เก่งกล้า มีปารมี สามารถทำได้หลายอย่าง มีเตจะฤทธี แต่ก่อนสองคนนี้จะมาเถิง พระฤๅษีต้านฮู้แล้วด้วยญาณทิพย์ แต่งถามคนนึ่งสองคนว่า เออ ลุกตางใดมา แล้วจะไปไหนกั๋น สองสหายก็เล่าหื้อพระฤๅษีฟัง ว่าข้าตึงสองนั้นอยู่ไก๋ปู๊น เมืองตะกลิงกราชปู๊น ข้าตึงสองคนนี้เป๋นคนขยันหมั่นเพียร บ่กิ๋นง่ายใจ๋อวย ก๋านหนักก็เอา ก๋านเบาก็สู้ บ่กิ๋นบ่แอ่ว ค่ำมาก็นอน ยามดึกดื่นเกิ่งคืนก็ตึงบ่ไปไหน กึ๊ดอยากจะตั้งเนื้อตั้งตั๋ว แต่บ่มีใผฮัก บ่มีใผชอบ ก็เลยอู้จ๋ากั๋นว่าจะมาเสี่ยงโชคเสี่ยงลาภเอาตังหน้า ก็ปากั๋นเดินทางมาปะต้านพระฤๅษีเนี่ย พระฤๅษีซึ่งฮู้เล็งหันแล้วว่าตึงสองคนเนี่ยต่างคนต่างมีผญาปัญญา แล้วก็มีความดีงาม ตรงไปตรงมา ปฏิบัติตนอยู่ในกรอบของศีลธรรม บ่ละจารีตประเพณี แม้นบ่มีครอบครัว ก็ปฏิบัติตนเป๋นแบบอย่างแก่คนตังหลาย บ่คดบ่โกงบ่โลภเอาของใผ ปัญหาก็คือว่าเป๋นคนหัวล้าน หัวล้าน บ่มีผมสักน้อย ก็เลยหากู้ครองบ่ได้ ก็เลยฮับเอาสองสหายเนี่ย ปี้น้องต้านผู้ฟัง ไว้เป๋นลูกศิษย์ พร้อมกับสั่งสอนหื้อนั่งสมาธิปฏิบัติศีลภาวนาเพื่อหื้อเขาลดทิฐิ แล้วก็ใจ๊ความอดทน หื้อจิตใจ๋ของคนตังสองมีความเอื้อเฟื้อเผื่อแผ่โอบอ้อมอารี หื้อเป๋นคนใจ๋เย็น โดยต้านฤๅษีนี่ได้ฮู้ด้วยญาณว่าเขาตังสองคนนี้มีอุปนิสัยลึกๆ เห็นแก่ได้ บ่ฮู้จักคุณค่าของคนอยู่คนนึ่ง แต่ว่าไหนๆ เขาก็เป๋นเปื้อนกั๋นแล้ว คบหากั๋นมาตั้งแต่น้อยละ ก็ลองฮับไว้เป๋นลูกศิษย์แล้วก็สั่งสอนไป อยู่ตี้อาสรมนั้นเป๋นเวลาเมิน ปี้น้องต้านผู้ฟัง และอยู่มาวันนึ่ง พระฤๅษีก็บอกว่า เออ ตี้หลังอาสรมของเฮาเนี่ยมีบ่อน้ำทิพย์ มีความศักดิ์สิทธิ์ หื้อเจ้าตังสองนี่ไปยังบ่อน้ำแล้วตั้งจิตอธิษฐานเอาน้ำมาลูบหัว เพื่อหื้อผมหัวนะออก เจ้าตังสองจะได้หมดตุ๊กข์หมดโศก ปัญหาเรื่องหัวล้านจะได้หมดไป เมื่อตึงสองคนมาเถิงน้ำบ่อก็ทำ ปี้น้องต้านผู้ฟัง ไปอธิษฐาน แต่พระฤๅษีบอกไว้ก่อนแล้วว่า อธิษฐานได้สามเตื้อนะอั้นเน่อ ก็ปากั๋นไปอธิษฐาน ปี้น้องต้านผู้ฟัง พออธิษฐานเสร็จก็วัดเอาน้ำมาลูบหน้าลูบต๋า ลูบหน้าอก ลูบแขน เอาลูบหัว ปรากฏว่าผมงอกออกขึ้นมาเต็มแขน เต็มหน้า เต็มต๋า เต็มหัว ปี้น้องต้านผู้ฟัง ลวดแผวคอ ผ่อเหมือนอีลิงอะ เอาเปื้อนเหย มันเยียะได้ดีนี่ ผ่อเหมือนลิง ผ่อเหมือนอีวอก ก็เลยปากั๋นตั้งจิตอธิษฐานทำไม ขอหื้อผมตังหลายเหล่านี้หายไปหมด บ่ากองว่าแล้ว ผมตึงหมดก็ปากั๋นหายไปหมด ปี้น้องต้านผู้ฟัง รวมเถิงผมของตั๋วเองตี้มีง่อนนั้นน้อยก็หายไปตวย เอาละ ก็มีล้านหมดเรื่อง บ่มีขนสักเส้น จะเยียะอย่างใดดี ก็เลยอธิษฐานนำกำ ขอหื้อผมตี้มีง่อนเนี่ยปิ๊กมาอยู่อย่างเก่าเนี่ย ในตี้สุดก็เลยได้อธิษฐานครบสามเตื้อ บ่มีหยังเกิดขึ้นสักอย่าง มีผมตี้ง่อนเหียน้อยปิ๊กมาอยู่อย่างเก่านั้น พระฤๅษีก็เลยบอกว่า เออ บุญของเฮาตึงสองน่ะมีเต้าเอี้ย บ่มีใผตี้มาจ้วยเหลือเฮาได้ บาปบุญคุณและโต้ษ ตี้เจ้าได้สร้างไว้แต่จาติปางก่อน ตวยตันเหมือนเงาต๋ามตั๋ว เอาอย่างอี้ก็แล้วกั๋น เจ้าตังสองแยกกั๋นเดินทางไปแสวงโชคลาภตังหน้าเต๊อะ แล้วแต่วาสนาจะต๋าว่าเจ้าตังสองนั้น ของใผจะดี แล้วก็หื้อฮักกั๋นเน่อ หื้อฮักกั๋น จ้วยเหลือกั๋น ถ้าใผได้ดิบได้ดีก็บ่หื้อลืมกั๋น พระฤๅษีฮู้อยู่ด้วยญาณของตั๋วเก่าแล้ว ว่าสองสหายเนี่ย คนนึ่งจะต้องมีอันเป๋นไป จากนั้นสองสหายก็เตรียมตั๋ว แล้วก็ล่ำลาพระฤๅษี ต่างก็ออกเดินทาง คนคนนึ่งเดินไปตางเหนือ คนคนนึ่งเดินทางไปตางใต้ ไอ้หมอตี้เดินไปตางเหนือก็เดินไปตางเหนือไปได้หลายวัน พักไปเดินไปพักไป ก็ไปปะศาลาหลังนึ่ง ปี้น้องต้านผู้ฟัง โอ้ มันร่มเย็นดี บรรยากาศก็ดี ศาลาหลังนั้นสะอาดสะอาด อยู่ตี้หน้าเมือง ก็ไปแวะพักศาลาหลังนั้น นอนเล่นแล้วก็ม้อยหลับไปด้วยความอ่อนเพลีย ขณะตี้ตนเองหลับไปนั้น ต่อมาเป๋นเวลาพลบค่ำพอดี ยามตะวันลงแลง ถ้าเป๋นสมัยปัจจุบันก็จะมอก 3 4 5 โมงเนี่ย พวกจาวบ้านจาวเมืองเสนาอำมาตย์ ซึ่งแล้วจากงานพระราชทานเพลิงศพพระราชา เสร็จเรียบร้อยก็ปากั๋นเดินทางเพื่อจะเข้าเมือง ซึ่งจะต้องผ่านประตู๋เนี่ย บ่ากองผ่านประตู๋มาเถิง ปี้น้องต้านผู้ฟัง เพราะว่ามันมีมโหรีลูก มันมีก๋อง เวลาจาวบ้านจาวเมืองเสนาอำมาตย์จะตั้งยกทัพไปตี้ไหนนี่ ก็จะมีก๋านตี๋ก๋องนำหน้า ตึ้ง ตึ้ง หรือตึ้งนำหน้า พอผ่านมาเถิงใก้เถิงศาลา ป้อจายคนหัวล้านตี้นอนอยู่หั้นสะดุ้งตื่น โอ้ ใผมาตี๋ก๋องมาตางศาลาเฮานี่ ตึ้ง หรือตึ้ง ก๋านคนเดินมา ปี้น้องต้านผู้ฟัง โอ้ นักหนาปาป้านแห่กั๋นมา เสียงดังกึกก้อง เมื่อเหล่าเสนาอำมาตย์ จาวบ้านจาวเมืองตังหลายเดินผ่านมาก็ได้ปบหัน ปรากฏว่าป้อจายคนเนี้ย มีรูปร่างหน้าต๋าเหมือนพระราชา บ่มีผิด ตึงท่ายืนท่านั่ง หัวล้านเหมือนกั๋น ก็เลยร้องเอิ้นเป่าพวกจาวบ้านจาวเมืองตังหลายว่า บ่าเดี่ยวเนี่ยเฮามาปะพระราชาของเฮาแล้ว พระราชาของเฮาปิ๊กมาแล้ว คนตังหลายก็หลั่งไหลปากั๋นเข้ามาผ่อ ต่างก็อู้เป๋นเสียงเดียวกั๋นว่า คนคนเนี้ยคือพระราชาของเฮา ก็ปากั๋นนำเอาเกี้ยวมาฮับ แล้วก็ขออัญเจิญไปเสวยเมือง จัดอภิเษกสมรสหื้อทำไม ฉลองบ้านฉลองเมือง มีมหรสพ 7 วัน 7 คืน ฝ่ายเปื้อนแถมคนนึ่ง ปี้น้องต้านผู้ฟัง เดินไปตางใต้ ไปได้หลายวัน โจคก็บ่ใค่ดี ไปตางใดก็ปบปะแต่ความเดือดร้อน ไปบ้านเมืองไหนก็บ่สงบสักเมือง ได้ฮู้ข่าวจากจาวบ้านจาวเมืองเปิ้นเล่ากั๋นว่า เปื้อนแหมคนนึ่งของต๋น ได้ครองบ้านครองเมือง อยู่ตางเมืองนึ่งตางเหนือปู๊น ก็เลยเปลี่ยนใจ๋ โอ้ เฮาบ่ไปไหนละ จะปิ๊กไปหาเปื้อนดีกว่า เผื่อว่าอาจจะได้ฮับใจ๊เปื้อน จะได้เป๋นเสนา จะได้เป๋นทหาร จะได้เป๋นอำมาตย์ ฮับใจ๊เปื้อน อยู่ในเมืองของเปื้อนจะดีกว่า เฮาจะไปเสี่ยงโชคตางหน้า ก็วายปิ๊ก ปี้น้องต้านผู้ฟัง เดินทางไปเถิงประตู๋เมือง ก็ตรงไปตี้ปราสาทราชวังของพระราชา ทหารผู้ฮักษาประตู๋ก็เลยบอกว่า ต้านยังเข้าไปบ่ได้เตื้อ ข้าจะต้องไปรายงานหื้อพระราชาทรงทราบเสียก่อน เมื่อพระราชาทรงอนุญาตแล้ว ต้านก็เข้าไป สหายคนนี้ก็บอก ฟังเออนะ ถ้าพระราชาของเจ้าหันข้าเนี่ย เขาจะต้องเรียกข้าเข้าไปหาอย่างแน่นอน บ่ต้องไปรายงานละ ข้าจะไปหาเปิ้นคนเดียวนี่แหละ เพราะข้าเป๋นเปื้อนกับเปิ้น ว่าแล้วก็ดันประตู๋ เปิดประตู๋ วิ่งฝ่าทหารเข้าไปตี้ปราสาท ตี้พระราชาประทับอยู่จ๋นได้ ฝ่ายพญาเจ้าเมืองเมื่อหันเปื้อนของตนเองล่นเข้ามาก็กึ๊ดในใจ๋ว่าบ่ได้ก๋านละ ขืนหื้อเปื้อนคนนี้เข้ามาอยู่ตวยในวังจะต้องเป๋นภัยกับตน เพราะว่ามีรูปร่างหน้าต๋าเหมือนกั๋น และมันอาจจะมารื้อฟื้นความเก่าความหลังเอามาอู้ อาจจะเป๋นตี้อับอาย นึกได้อย่างอั้นก็สั่งทหาร ว่าหื้อจับกุมป้อจายวณิพกขอตานคนเนี่ย ซึ่งมันเป๋นผีบ้า ไปเฆี่ยนตี๋แล้วไล่ออกจากพระราชวัง จะไปหื้อเข้ามาแถมซ้ำ ถ้ามันเข้ามาวันไหนหื้อตัดคอมันเลยเนาะ ฝ่ายเปื้อนตี้ถูกไล่ก็ร้องห่มร้องไห้ ปี้น้องต้านผู้ฟัง ด้วยความเสียอกเสียใจ๋ แค้นใจ๋ นึกในใจ๋ว่าสักวันนึ่ง จะต้องกลับมาแก้แค้นหื้อได้ เพราะว่าเปื้อนทำผิดกำสาบาน หลังจากนั้นเขาก็หลบๆ ซ่อนๆ อยู่แถวนอกประตู๋เมือง วันต่อมา พระราชาออกไปนอกเขตพระราชฐาน ไปลงสระ เล่นน้ำอยู่ในวนอุทยานหน้าปราสาท ในขณะนั้นเปื้อนของพระราชาก็ซึ่งพกความแค้นอยู่เต็มหัวใจ๋ ได้โอกาสก็เลยลักลอบแอบเข้าไปตี้ข้างสระน้ำ ก็ไปเปียเอาเสื้อผ้าของพระราชามาสวมใส่ แล้วก็แก้ผ้าของตั๋วเองก๋องไว้แตนตี้ของพญาเจ้าเมืองของพระราชาองค์นั้น บ่ากองนุ่งเสื้อผ้าของพระราชาเสร็จเรียบร้อยก็ร้องตะโกนเรียกเสนาอามาตย์ทหาร ว่าทหารตังหลาย เสนาตังหลาย บ่าเดี่ยวนี้มีวณิพกผีบ้า ขอทานแอบเข้ามาอาบน้ำในสระของข้า หื้อทหารนำเอาตั๋วมันไปตัดหัวบ่าเดี่ยวนี้เนาะ ก็เลยเข้าต๋ำฮา ปี้น้องต้านผู้ฟัง กรรมใผเวรมันแตนกั๋นบ่ได้ ใผทำอย่างใดได้อย่างอั้น เพราะว่าสหายของคนหัวล้านพวกเนี้ย เป๋นคนตบัดผิดกำสัญญา ก็ได้ฮับกรรมไป อันเนี้ยคนอกตัญญู แม้นว่าจะได้ดีก็ได้บ่เหมือน ได้ดีบ่เหมือน คนตี้บ่มีศีลมีธรรม บ่มีความละอายใจ๋ในก๋านกระทำความชั่ว คนเฮาเนี่ย บ่ว่าเฮาจะเยียะอะหยัง จะทำอะหยัง คนบ่หันผีหัน ปี้น้องต้านผู้ฟัง คนบ่ฮู้ผีฮู้ ผีบ่ฮู้ ผีบ่หัน แต่จิตใจ๋ของเฮาเนี่ยฮู้ ตั๋วของเฮาเนี่ยฮู้ ว่าวันนี้เฮาได้ทำอะหยังไป มันดีหรือว่าบ่ดี คนประเภทตี้ว่าเนี่ย มันบ่มีความละอายแก่ใจ๋ บ่มีความละอายในก๋านกระทำความชั่วของตั๋วเก่า ทั้งๆ ตี้ฮู้อยู่เต๋มอกว่าตั๋วเองทำความบ่ดี ก็ยังเข้าข้างตั๋วเก่าอยู่ กูบ่ได้เยียะ บ่เกรงกั๋วต่อบาปต่อกรรม กับคนตี้ทำลายพระพุทธศาสนานี่ แถมยังบ่ปอยังคอยทำลายคนอื่น มุ่งหากำไรและก็ความสุข หรือว่าแสวงหาผลประโยชน์ของตน โดยใจ๊เล่ห์เหลี่ยมกลอุบาย ก๊าขายก็เอาเปรียบคนอื่น เป๋นคนหันแก่กิ๋นหันแก่ได้ คนประเภทนี้ มีใก้จะประสบแต่ความตุ๊กข์อย่างมหันต์ในอนาคตอันใก้ ต๋ายไปก็ได้ไปชดใจ๊กรรม หลายร้อยหลายปันปี๋ เรียกว่าบ่ได้เกิดอะ คนบ่ดีแถมประเภทนึ่ง เป๋นคนตี้ชอบตำหนิคนอื่น ชอบยุแหย่ทำลายคนอื่น คอยแต่ชิงดีชิงเด่นกั๋น บ่มีความจริงใจ๋กับใผ หน้าเนื้อใจ๋เสือ ภายนอกแต่งก๋ายดูดี แต่ภายในสกปรกโสมม อาศัยอำนาจในหน้าตี้ ใจ๊อิทธิพลในตางตี้ผิด กดขี่ข่มเหงผู้น้อย ซ้ำเป๋นคนประจบสอพอ มีสันดานหยาบ บ่ปฏิบัติต๋ามอำนาจหน้าตี้ของตนเอง แก่งแย่งชิงกั๋นเป๋นใหญ่ ยกย่องคนรวย เหยียบย่ำคนจ๋น หันปี้หันน้องตกตุ๊กข์ได้ยากลำบาก ทำเมินเฉย แล้งน้ำใจ๋ บ่หื้อก๋านอนุเคราะห์จ้วยเหลือปายบ่ปอ อู้จ๋าดูถูกเหยียดหยาม คนประเภทเนี้ย ปี้น้องต้านผู้ฟังตังหลาย ถ้าใผผู้ใดพบเห็น จะไปอยู่ใก้มันเน่อ เหมือนกำโบราณตี้เปิ้นว่า เว้นหมาหื้อปอศอก เว้นอี่วอกหื้อปอวา เว้นคนป่าลานี่หื้อไก๋แสนโยชน์ จะไปอยู่ใก้มัน คนอกตัญญูบ่ฮู้จักคุณคน แถมประเภทนึ่ง หันเปิ้นมาว่าอะหยังนี่นะ เอา มันก็ซ้ำได้ท่าได้หน้า มีก็จะว่าหื้อเปิ้นกั๋วเปิ้นคนอื่นได้ดิบได้ดี กั๋วเปิ้นล้ำหน้า หาตางทำลาย คนบ่ฮู้จักคุณคนประเภทนี้ วันๆ มันตึงบ่กึ๊ดหยัง ปี้น้องต้านผู้ฟัง กึ๊ดหาก้าจะแสวงประโยชน์ใส่ตนเก่า ทำอะหยังก็เปื้อตนเอง กิ๋นของเปิ้นไว้ของตั๋ว บ่พิจารณาเถิงกรรมดีกรรมชั่วของตน ถือตั๋วแน่ คนประเภทเนี้ย ปี้น้องต้านผู้ฟังหื้อระวังไว้เต๊อะ ความตุ๊กข์ความยากจะเกิดขึ้นกับตั๋วของมันเอง เหมือนกับเงาตี้โตยตั๋วของมันนั่น หาความสงบสุขในชีวิตบ่ได้เลย เมื่อต๋ายไป พวกผีตังหลายจะลุมกั๋นเอาบ่ากอกวัดหัวมัน แล้วก็หื้อมันไปใจ๊กรรมในอบายภูมิ ในเมืองหม้อนรก ถ้าป๊นจากก๋านใจ๊กรรมในเมืองหม้อนรกแล้วก็จะมาเกิดเป๋นยุงลาย อยู่ไหนตึงมีความสุข เพราะว่าหมู่ อสม. คอยไล่ล่ามันนะ พระพุทธศาสนาคือศาสนาตี้สอนหื้อคนมนุษย์เฮาฮู้จักประพฤติปฏิบัติตนในตางตี้ดี ในชีวิตประจ๋ำวัน เพราะในชีวิตประจ๋ำวันของคนเฮาทุกคนนั้น ปี้น้องจะต้องหนีบ่ป๊น เรื่องสุข เรื่องตุ๊กข์ เรื่องโจคดีโจคฮ้าย รวมไปเถิงปัญหาสัพพะร้อยแปด ทุกคนน่ะจะหนีบ่ป๊น จะต้องเจอปัญหาเหล่านี้ เฮาจะว่าเปิ้นมีสตางค์ เปิ้นมีปัญหาหยังก้าหาย ซ้ำตุ๊กข์ละเฮาก่อน อยู่ไหนป้อมม่วนน่ะ กั๋นหันหน้าใผมาหานี่ใจ๋บ่ดี กั๋วเปิ้นมาถามยืมสตางค์ มีอยู่คนนึ่ง โอ้ เปิ้นขายสมบัติเก่า ตัดหุ้นของอี่แม่นี่ มีหำเป๋น 20 ล้านปู้นน่ะ เอาไว้หื้ออี่แม่ วันๆ หัวคันไดอี่แม่ป้อมบ่แห้ง กำเดียวก็ตังนั้นก็มาขออันนั้น ตังนี้ก็มาขออันนี้ บึดหลานตังปู้น บึดก็หลานตังนี้ บึดก็ลูกคนเก่า บึดก็ลูกคนป๋าย บึดจะเอาอันนึ่ง เอาอันนึ่ง อี่แม่อยู่ไหนป้อมเป๋นสุข ก็เลยเป๋นคนขี้กั้งขี้จวง เป๋นคนขี้กั๋ว หันใผมาหานี่ใจ๋หายหมด เพราะเงิน 20 ล้านน่ะ กำมาอู้ป้อหลวงฟัง อี่แม่ยังมาตุ๊กข์แต๊ตุ๊กข์ว่าอยู่ เฮาก็นึกว่าเปิ้นตุ๊กข์อะหยังฮู้เนาะ อันผมขอไปปะอี่แม่กำเต๊อะ เพราะว่าป้อหลวงนี้ชีวิต ตั้งแต่น้อยมาเถิงปัจจุบันเนี่ยปี้น้อง กว่าจะอยู่ได้มาเถิงนึ่งวันนี้ก็ประสบความทุกข์ยาก โอ้ มานักหนาปาปั้น ถ้าใผมาอู้ฟังว่า โอ้ ตุ๊กข์ขนาดอย่างนั้นอย่างนี้นะ จะอดบ่ได้ ต้องไปผ่อว่าเปิ้นตุ๊กข์อย่างใดเนาะ ก็นึกว่าอี่แม่เปิ้นจะตุ๊กข์อย่างเฮา ไปว่าเปิ้นตุ๊กข์เรื่องเงิน 20 ล้านเนี่ย หมดตังนึ่งมาขอ ตังนึ่งมาขอ ก็เลยแนะนำว่าแม่บ่ต้องไปไหนสักตี้ ถ้าเขาฮู้ว่าแม่มีสตางค์เนี่ย ก็เดี๋ยวคนนั้นก็จะขอ คนนี้ก็จะขอ ก็จะทำหื้อแม่เป๋นกังวลบ่ได้ บ่ใจ้ว่ามีเงินแล้วบ่เป๋นตุ๊กข์ มีเงินก็ซ้ำตุ๊กข์ ปะใผก็เป๋นตุ๊กข์ จะบ่ดีป้อหลวงไปขอไปปะไปหาก็ถ้าจะตุ๊กข์เหมือนกั๋นนะ มันจะมาไม้ไหนล่ะแม่เนาะ ก็เลยแนะนำว่าบ่ต้องเยียะหยังสักอย่างอี่แม่ หื้อตั้งจิตตั้งใจ๋ทำสมาธิ เอาอี้ก็แล้วกั๋น ซื้อเสียมน้อยหื้ออันเนาะ พรวนไปต๋ามเสาฮั้วรอบบ้าน เอาผักปังผักแคบเข้าไปใส่ ตี้ไหนดีปลูกบ่าเขือหว่านเม็ด บ่าเขือหว่านผักกาด อี่แม่ก็เยียะไป บ่ต้องเอาลงทุนอย่างนัก เอาจอบน้อยๆ เนี่ย แล้วก็หว่านเข้าไป น้ำก็ตึงมีในบ้านเนี่ย หดไปเป๋นก๋านทำสมาธิ หญ้าตี้ไหนมันขึ้นก็ถอนไปเป๋นก๋านทำสมาธิ บ่ต้องหื้อเวลาว่างมีเกิดขึ้นกับตั๋วเก่า แกก็ทำอย่างนั้นน่ะ ต่อมาได้ประมาณสัก 2 เดือนเนี่ย ปิ๊กไป โอ้ ผักแคบผักปังเต็มฮั้ว มีบ่าเขือ ฟักหม่นฟักแก้ว อี่แม่สบายละ อยากกิ๋นหยังก็เก็บกิ๋นเนี่ย บ่ต้องได้ไปไหนวะ อยู่ก็ม่วน เพราะว่ามันเป๋นธรรมชาติ นี่ก็เป๋นก๋านภาวนาอย่างนึ่งอะ ตัดปัญหาเรื่องใผจะมาขอนั่นขอนี่ ว่าอี่แม่มีก็แล้วไป หลักของพระพุทธศาสนานั้น พระพุทธองค์หรือว่าพระพุทธเจ้าต้านได้ทรงคิดค้นหลักการ รวมเถิงวิธีก๋านตี้ต่อสู้กับเหตุก๋ารณ์ตี้เกิดขึ้นชีวิต โดยบัญญัติเป๋นหลักธรรมบทต่างๆ ไว้เพื่อเป๋นแนวทางแห่งก๋านปฏิบัตินะ และเป๋นแนวทางแห่งก๋านดำรงชีวิต ปี้น้องต้านผู้ฟัง ถ้าเมาไปหั้นหน้อยนี่หน้อย เมาไปค้นหาธรรมะ เมาไปค้นหาสัจธรรม เหมือนกับพระรูปนึ่งเดินทางไปตี๋นปอเทอะปอเถิก ผมหัวนี่ยาวปอเปียงแอวปู้น เมาไปเซาะหาพระพุทธเจ้า เพื่อจะไปขอ ไปขอตั๋วสัจธรรม เดินข้ามดอยไปบ่ฮู้กี่ม่อน ผ่านป่าผ่านเขาไปบ่ฮู้กี่หิมพานต์ บ่ฮู้กี่ป่า ตี๋นปอเทอะปอเถิก เพื่อจะไปปะพระพุทธองค์ พระพุทธองค์ว่า สูอย่าไปเตียวมาเซาะหาเอาหยัง ธรรมะก็อยู่ในตั๋วของตั๋วเองหั้นแล้ว บ่ได้อยู่ตี้อื่น ธรรมะอยู่ในตั๋วเฮาอะ ทำดีได้ดี ทำบ่ดีได้บ่ดี ถ้าวันนี้เฮาทำดี เฮาก็จะได้ดี ป้อหลวงนี่มันเกยเถียงครูบาอาจ๋ารย์ว่า โอ้ ทำดีได้ดีมีตี้ไหน หันคนนั้นมันทำบ่ดีได้ดีกู้ปี๋อะ ถ้ามันทำงานราชก๋านปี๋นึ่งก็ได้เป๋นสองสามขั้น เพราะมันเอาใจ๋นายเก่งอะ ไอ้เฮาทำดีอะ ไอ้เฮาไปจ้างเอาใจ๋นายอะ ก็บ่ได้หยังสักอย่าง ครูบาอาจ๋ารย์จะบอกว่า โอ้ ไปอู้อย่างนั้น หื้อทำความดีไปตึงวันตึงวัน ทำไปเต๊อะ ไอ้บาปบุญคุณโต้ษมีแต๊ แล้วกำเดียวมันจะมาหาเฮา ผ่อไปเต๊อะ มันจะทำหื้อเฮาหม่อนอกหม่อนใจ๋ บุญเก่าบุญหลังก็จะเติมแท่งมา บุญตี้เฮาทำในปัจจุบันเนี่ย ก็จะเสริมเข้าไป จะทำหื้อเฮาอยู่เย็นเป๋นสุข ก็ทำมาเยียะโดยตลอด อันนี้เป๋นกำสอนของครูบาอาจ๋ารย์ตี้นำปฏิบัติ ซึ่งตี้ป้อหลวงอู้นี่บ่ใจ้ว่าไปค้นเอาจากหนังสือมาอู้นะ เอาความจริงตี้ตั๋วเองประสบเนี่ยนะมาอู้ฟัง ถ้าเอามาไปค้นหาสัจธรรมเหมือนกับตุ๊เจ้าตี้ว่าตะกี้เนี่ย ตี๋นบ่ทบบ่เถิก เตียวไปขี้ม่อนดอยหมูอะ เปื้อปะปะพุทธองค์ พุทธองค์ว่าไปมาหาเฮานี่หยัง ธรรมะอยู่ในตั๋วของเจ้าหั้นน่ะ ถ้าเฮาทำดีก็ได้ดี ถ้าเฮาทำบ่ดีมันก็ได้บ่ดี เพราะฉะนั้นในหลักก๋านพี่น้องต้านผู้ฟัง เหมือนกับฮีตฮอยตี้ปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติสืบต๋ามกั๋นมานี่ ปรากฏว่าบ้านเมืองมีความเจริญรุ่งเรือง ลูกหลานอยู่เย็นเป๋นสุขมาจ๋นเถิงปัจจุบันเนี่ย ตี้ได้ขึ้นได้ขายกั๋น มีรถมีรางขับขี่กั๋นตึงวันเนี่ย เพราะหยัง เพราะบรรพบุรุษปู่ย่าต๋ายายเฮาเปิ้นสั่งสมทรัพย์สมบัติไว้หื้อเฮาซึ่งเป๋นลูกเป๋นหลาน ก็แสดงว่าวัฒนธรรมประเพณีพื้นบ้านล้านนาของเฮาเนี่ย มันดี ดีมากๆ ถ้าใผนำปฏิบัติได้เนี่ย พี่น้องต้านผู้ฟังจะอยู่เย็นเป๋นสุข แก้วแหวนเงินคำก็จะหลั่งไหลมาหา แต่ถ้าเป๋นคนขี้คร้านนี่ก็ว่าบ่ได้เนาะ ในหลักความคิดเนี่ย ถ้าใผหมั่นขยันแล้วยากจ๋น ฮิเต้าใดก็บ่ปอกิ๋นนี่น่าสงสาร น่าจะหื้อก๋านอนุเคราะห์จ้วยเหลือมัน เข้าไปเสริม มันคล่องถนัดตางใดก็ส่งเสริมมันตางนั้น ฮ้องว่าส่งเสริมคนดี ป้อหลวงนี่จะมีแนวคิดอย่างเงี้ย แนวคิดตี้ไปจ้วยส่งเสริมคนดี เพื่อหื้อมันดีประสบความสำเร็จ เป๋นตี้ปึ้งตี้อิงต่อสรรพสิ่งตังหลายตังมวล เพราะคนเฮาเกิดมาเนี่ย พี่น้องต้านผู้ฟังตังหลาย อายุของคนเฮานี่เสี้ยงไปตึงวันน่ะ เสี้ยงไปตึงวัน ตึงวัน ตึงวัน อย่างเมื่อคืนเนี่ย ดึกมา ดึกมาเนี่ย จะ 5 ทุ่มละ กำเดียวพูดมาเจ๊า อายุเฮาก็เสี้ยงไปเมื่อคืน เมื่อเฮาเกิดมาเฮาได้หยังมา เฮาก็บ่ได้หยังมาสักอย่าง แม้แต่เสื้อผ้าติดเนื้อติดตั๋วก็บ่มี มีหกติดตั๋วมาหำ สายนึ่งติดสะดือมา เปิ้นยังตัดขว้างเนี่ย เมื่อเฮาต๋ายไปเฮาก็บ่ได้หยังสักอย่างนั่นแหละ พี่น้องต้านผู้ฟังตังหลาย เฮาฮู้วันเกิดบ่ฮู้วันต๋าย เฮาบ่ดีประมาทในตั๋วเอง ว่าเฮายังหนุ่มอยู่บ่ต๋ายเตื้อ เฮายังอายุปุหมกอี้อยู่บ่ต๋ายเตื้อ ในปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง มันมีเหตุก๋ารณ์ตี้กลับเปลี่ยนไปเนี่ย หลายอย่างหลายอัน บางทีเป๋นละอ่อนก่ำลังเฮียนหนังสือ บ่น่าต๋ายสักหน่อย ขี่รถไปตกหลุม หัวปักขวิดลงหลุมหมด คอหักต๋าย บางคนขี่รถไปถนนดีๆ แอบจัดดี รถมาตางหลัง มาเฉี่ยวจนตางหลัง ตกลงถนน หัวนอกปื๊นต๋าย เฮาฮู้วันเกิด แต่เฮาบ่ฮู้วันต๋าย จะว่าอายุน้อยบ่ต๋ายเตื้อ มันบ่ได้ ถ้าเถิงเวลามันมา เพราะฉะนั้นเฮาจะต้องฮู้คุณค่าของความเป๋นคน ถ้าใผทำดีก็ต้องส่งเสริม คนหมั่นขยัน คนตี้เปิ้นมีความจริงใจ๋ตั้งใจ๋ ก็ต้องเข้าไปเสริม หื้อมันมีก๋ำลังใจ๋ กระทำความดี ก๋านจะมองคนต้องมองตึงสองตาง มองตึงดีตึงบ่ดี จะไปเหมาว่าเปิ้นบ่ดีหมด เยียะหยังก็บ่ดี ทำอะหยังก็บ่ดีสักอย่าง แล้วใผจะไปทำความดี คนดีก็บ่เกิดขึ้นในสังคม แต่ถ้ามันเป๋นคนขี้คร้านแอ่วหยาน บ่เยียะก๋านทำงานอะหยัง อยู่ๆ กิ๋นๆ ถ้าก็เปิ้นจะมาจ่ายเบี้ยยังชีพ คนประเภทเนี้ย บ่ต้องมาหื้อก๋านจ้วยเหลือหยังมัน เพราะมันเป๋นคนขี้คร้าน กำสอนของครูบาอาจ๋ารย์นำกำนึ่ง ปี้น้องต้านผู้ฟังตี้นำมาฝากเมื่อคืนนี้ ถ้าลูกดีก็มักจะอ้างว่าเป๋นเพราะป้อเพราะแม่ ถ้าลองลูกตั๋วเก่าแย่ ก็ไปโต้ษครูบาอาจ๋ารย์ว่าป้อบ่กวย บ่สั่งบ่สอน ก็เป๋นลูกตั๋วแต๊ๆ เนี่ย เรื่องนี้ก็เลยถือเป๋นเรื่องธรรมดาตี้เฮาตังหลายมักจะได้ยิน คนปรารถนาลามก คือคนก่ำลังตกหม้อนรกตังเป๋น กำเก่าตี้กล่าวไว้ว่า ขอหื้อทำตั๋วหื้อดีวันละนิดละหน่อย คือก๋านคิดเอาน้ำดีไล่น้ำเสีย หรือว่าไล่น้ำเน่า บุคคลคนไหนมีจิตใจ๋ขี้อิจฉาเปิ้น คนอย่างอี้เปิ้นฮ้องว่า หาไฟมาเผาตั๋วเอง คนตี้มันชอบว่าหื้อเปิ้นนี่ ปี้น้องต้านผู้ฟังตังหลาย ถ้าวันไหนมันบ่ได้ว่าหยังหื้อใผนี่ มันกิ๋นบ่ได้นอนบ่หลับ ก็มันได้ว่าอย่างน้อยมันกิ๋นลำนอนหลับ เพราะเรื่องกรรมเนี่ย กรรมนี่มันต้องแตนกั๋นบ่ได้ เหมือนหลวงป้อเจ้าคุณพระราชสิงหวรมุนีต้านได้แสดงไปเมื่อตะกี้นี้ อย่างแม่อุ๊ย ตี้อยู่หน้าวัด หมาไปลักกิ๋นของกิ๋น ลักกิ๋นจิ๊น นางอุ๊ยก็ต้มจิ๊น เอาจิ๊นในส่วนตี้เหลือไปล่อหมา มาใก้ๆ กับหม้อแก๋ง พอน้ำเดือดเอาหะ ทำหื้อหมาตั๋วนั้นได้รับบาดเจ็บแล้วก็ต๋าย และได้ทำมากี่ชั่วโมง แม่อุ๊ยก็โดนน้ำแก๋งหดตั๋วเก่าตั้งแต่หัวลงเถิงตั๋ว บาปกรรมนี้มันตันกั๋นเว้ย บาปบุญคุณโต้ษนั้นมันมี ปี้น้องต้านผู้ฟัง แล้วก็บ่สามารถตี้จะมีสิ่งใดสิ่งนึ่งมาหื้ออภัยได้ เฮาจะแก้กรรมได้อย่างใดก็คือก๋านทำความดี ก็จะต้องทำความดีไปตึงวันตึงวัน ปี้น้องต้านผู้ฟัง เหมือนกับว่าเฮาลุกมาเมื่อเจ๊า เฮาเยียะก๋านทำงาน ค่ำมาเฮาบ่อาบน้ำ เหื่อไคล ขี้ฝุ่นขี้ดินมันก็ป้อตั๋วเก่า เมื่อเฮาบ่ได้สำระล้าง เหมือนกับเฮาทำบุญเนี่ย ก๋านทำบุญ บุญมันบ่ใจ้ว่าจะมาเป๋นก้อน บ่ใจ้จะมาเร็วตันใจ๋ ทำไปเรื่อยๆ สั่งสมไปทีละน้อยละน้อย ตี้มันมาดั่งใจ๋นั้นเพราะหยัง ปี้น้องต้านผู้ฟัง เพราะว่าขณะตี้เฮาไปทำบุญนั้น จิตใจ๋เฮาบ่ตั้งมั่น เวลาเฮาดากิ๋นดาตานเนี่ย จิตใจ๋เฮาบ่ตั้งมั่น สมัยก่อนนี่ปู่หลวงเกยนั่งอู้กับครูบาอาจ๋ารย์เปิ้น ตี้เป๋นผู้ฮู้นะ เปิ้นก็จะอู้ฟังว่าเวลาเฮาดาของกิ๋นของตานเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใจ๋เฮาบ่ตั้งเนี่ย จะไปเยียะ จะไปเยียะ มันจะเยียะกิ๋นข้าวป๋าอาหารอร่อย ลำอย่างใดก็แล้วแต่ แต่จิตใจ๋เฮาบ่ตั้งมั่น เมื่อเฮาไปตานมันก็มีผละอานิสงส์นะ มันมีผละอานิสงส์ เมื่อเฮานับ 1 ถึง 10 เนี่ย มันจะได้สักสองสาม สองสาม มันยังบ่ขึ้นหกขึ้นเจ็ดเลย เพราะฉะนั้นก่อนตี้เฮาจะไปทำบุญ จะไปหื้อตานตี้ไหนก็แล้วแต่ เฮาจะต้องทำจิตใจ๋ของเฮานี่หื้อผ่องแผ้ว แต่งดาตานนี่ก็ต้องทำจิตใจ๋ของตั๋วเองหื้อดีนะ บ่ดีกึ๊ดเถิงอันนั้นกึ๊ดเถิงอันนี้ ขณะตี้เฮาไปทำบุญก็เหมือนกั๋น ต้องมีสมาธิ รวบรวมสติปัญญาของตนเองหื้ออยู่กับตั๋ว แล้วอธิษฐานนะ อธิษฐานมันถึงจะสำเร็จด้วยบุญนั้น แล้วปี้น้องต้านผู้ฟังตังหลาย ปัจจุบันเนี่ยมันมักง่าย บ่ใจ้เหมือนคนสมัยก่อนเนาะ เอาง่ายว่า คนสมัยก่อนเวลาเปิ้นจะไปทำบุญอุทิศตี้วัดนี่ เปิ้นจะเตรียมไปครบหมด หาบเข้าวัดเป๋นบะลุงบะลัง บ่ว่าน้ำหยาด ข้าวตอกดอกไม้ รวมไปเถิงธรรมเตสนาเนี่ย สมัยก่อนเนี่ยเปิ้นจะมีก๋านเขียนใบลาน โดยตั๋วเมือง ภาษาเมืองเฮาเนี่ย แล้วก็เอาไปยื่นยอตาน สมัยปัจจุบันนี่บ่ล้ำเอาน้ำหยาดไปตวยเลย ถ้าจะไปตานขันข้าวก็ดี ตานปัจจัย หรือว่าถวายสังฆทานก็ดี ไปซื้อเอาร้านสะดวกเนาะ ร้านขายสังฆทานก็ดี เซเว่น โลตัส ตี้ไหนก็แล้วแต่ตี้มันมีขาย แล้วก็ก๋ำไปวัด เอาสตางค์ใส่ซองแนบ เตี๋ยเอาน้ำหยาดตี้วัดนั่นละ สมัยก่อนครูบาอาจ๋ารย์มาบอกว่าเฮาจะทำอย่างนี้ ปี้น้องต้านผู้ฟังตังหลาย ของตานตังหลาย บ่ว่าจะเป๋นน้ำตี้เฮาจะเอาไปหยาด หรือว่าจะเอาไปตรวจ เปื้ออุทิศส่วนบุญส่วนกุศลตังหลายไปหาสัมภเวสีก็ดี บรรพบุรุษก็ดี ผีต๋ายเก่าเน่าเมิน ปู่ย่าตายายก็แล้วแต่ เตรียมน้ำหยาดของตั๋วจากบ้านไป เอาไปตรวจตี้วัด ตั้งสมาธิหื้อดี กำบ่าเก่าวันนี้ คนใดใค่มั่งมี หรือว่าใค่ร่ำใค่รวย อย่าขี้คร้าน ถ้าคนใดใค่เยียะก๋าน หรือว่าใค่ทำงาน จะไปนอนตื่นสาย หรือว่าจะไปหลับลุกขวาย กำห้ำ กำบ่าเก่า คนเฮามนุษย์เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกำจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกำมันมาส่งโย้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์คนมีคนจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง เถิงจะเป๋นเจ้าจ๊างหรือมหาเศรษฐี จื้อเสียงบ่ดี ใผบ่อวดอ้าง จื้อเสียงเฮาดี เถิงแม้นว่าจักต๋ายกระด้าง ก็มีคนอวดอ้างยินดี อันนี้ก็เปรียบเปรยหื้อว่าแม้นว่าจะมั่งมีเงินทอง สมบัติพัสถานมากมายขนาดไหน เถิงขั้นเป๋นเศรษฐี แต่เป๋นคนบ่ดี ปี้น้องต้านผู้ฟัง ไอ้กำว่าบ่ดีนี่มันตึงมีหั้นสะปะ คนประเภทเนี้ย ไปตี้ไหนใผบ่ยินดีซอบสู้ แต่ถ้าเฮาเป๋นคนดี มีคุณธรรม มีน้ำใจ๋โอบอ้อมอารี มีความจริงใจ๋ มีความสัตย์ แม้นว่าเฮาจะสิ้นอายุต๋ายไป ก็จะมีคนยกย่องสรรเสริญ มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธมักเสียข้าวเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อน เปิ้นจังสลิด คนมีความผิดจั้งแป๋งหน้าโศกเศร้า คนมักเหล้าก็มักจิ๊นมักป๋าเป๋นอาหาร แม่มารเปิ้นมักส้ม คนเฒ่าขี้จ่ม ลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักแต่งมักย่องบ่มีเงิน ตี้ใดเปิ้นบ่เจิญ บ่ควรดีไป โลภก๋านโลภงานจักได้เป๋นดี โลภอิทธินารี มีเมียหลายคนนี่จะได้เป๋นขี้ข้า โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูหลาย เปิ้นว่าจะก๋ายเป๋นขี้เปี้ย อันนี้ก็เป๋นสาระตี้นำมาเล่าสู่กั๋นฟัง แล้วก็มีกำบ่าเก่าตี้เปิ้นเขียนส่งมาหื้อเนี่ย ปี้น้องต้านฟัง เถิงแม้ว่ามันจะซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาเต๊อะ ต๋อนนี้ก็มีตี้สถานีหลายฉบับ ป้อหลวงก็บ่ได้ไป บ่ได้ไปอยู่สถานีเลย ก็เอาไว้ก่อน เดี๋ยวก็มาอ่านกั๋น แล้วก็ในช่วงเดือนธันวาก็จะมีก๋านแจกรางวัลสินน้ำใจ๋สำหรับผู้ตี้เขียนค่าวห้ามส่งมา ก็มีวิทยุสามเครื่องเนาะ ปี้น้องต้านผู้ฟัง ถ้าว่ามีคนส่งเอกสารจดหมาย สาระธรรมกำบ่าเก่าค่าวห้ามมานัก เฮาก็จับสลากเอา ว่าใผจะได้ มีวิทยุทรานซิสเตอร์ ธานินทร์ เสียงดังฟังชัดสามเครื่อง กำเข้าหูจะไปถูออกปาก จักยากใจ๋ไปลุน นี่ เวลาเฮาไปได้ยินอะหยังมาจะไปฟั่งเอาไปอู้ บางทีกำตี้เฮาได้ยินมามันบ่เป๋นความจริง มันก็จะทำหื้อเฮานี่เดือดร้อนภายหลัง อ่ะ ก่อนตี้จะนำเอาสาระธรรมค่าวห้ามมาเล่าสู่กั๋นฟังต่อไป ก็จะขอหื้อปี้น้องได้ฟังเพลงม่วนๆ จากวิทูร ใจพรหม สักเพลงก่อนเนาะ ขอเจิญครับ คนตี้เป๋นไข้ออก คนตี้บ่ได้เป๋น บ่เกยเป๋นป้อหลวง ก็ใค่เป๋น มีป้อหลวงมาอยู่คนนึ่ง ปี้น้องต้านผู้ฟัง โอ้ มันจ่ม ยังมาอิดแต๊อิดว่าเป๋นป้อหลวง เฮาหันเปิ้นเป๋นมาอิดอี้ล้ำเหลือ ขนาดผมเป๋นป้อหลวงได้บ่กี่วันมานี่นะ ผมยังอิดหมอกอี้ว่ะ เฮ้ย ป้อขอเป๋นมาจั้นเมินจะอิดขนาดไหนหรอ กำบ่าเก่าแถมข้อนึ่ง ผัวบ่นับถือเมีย แก้วแหวนเงินคำเต๋มกระสอบกระเสี้ยง เมียบ่นับถือผัว แก้วแหวนเงินคำก๋องเต้าหัวก็หมด ผัวกับเมียหรือสามีภรรยาต้องเข้าใจ๋ซึ่งกั๋นและกั๋น มีความเคารพนับถือซึ่งกั๋นและกั๋น เถิงจะมีชีวิตครอบครัวอยู่เย็นเป๋นสุขและก็ยืนยาว กำโบราณแถมกำนึ่ง ปี้น้องต้านผู้ฟัง ตี้เป๋นคติ เป๋นนายหื้อฮักหมู่ ถ้าเป๋นปู่หื้อฮักหลาน เป๋นผู้หลักผู้ใหญ่ผู้เฒ่าผู้แก่ จะไปมัวเมาอำนาจ โลภะตัณหา เฒ่าแก่แล้วบ่ดี เปิ้นว่าบ่ดี เป๋นหัวหน้าเป๋นเจ้าเป๋นนายเนี่ย จะต้องฮู้จักฮักลูกน้อง ดูแลและก็สั่งสอนหื้อลูกน้องของตนเองเป๋นคนดี จะไปมัวเมาอำนาจเอารัดเอาเปรียบผู้ตี้ด้อยโอกาสกว่าตน วางตั๋วหื้อเป๋นตั๋วอย่างแก่คนอื่นๆ เปื้อเขาจะได้นำไปปฏิบัติ ปลาตั๋วหลวงจั้งต๋ายน้ำตื้น คนตี้อวดว่าตั๋วเองฉลาด มักจะพลาดเสมอ กับเรื่องบ่เป๋นเรื่องเนี่ย ปี้น้องต้านผู้ฟัง ปลาตั๋วหลวงมันจั้งต๋ายน้ำตื้น บางทีกำนึ่งตี้เปิ้นบอกว่า ปลาตั๋วเดียวเน่าเหม็นตึงข้อง ข้องแก่นบ่าเล็กบ่าเล่น มีป๋าเน่าอยู่ในหั้นตั๋ว เหม็นเน่าตึงข้อง เหมือนกับตองเนี่ย ปี้น้องต้านผู้ฟัง ตองดีๆ สะอาด เฮาเอาไปห่อป๋าเน่า มันก็เหม็น เน่าป๋าติดตองน่ะ ทำผิดคนเดียว ทำหื้อปี้หื้อน้องญาติมิตรบริวารต้องพลอยเสียหายไปตวย กับเรื่องบ่ใจ้เรื่อง โบราณเปิ้นถึงบอกว่า บ่ดีอ้อยเข้าปั่นผี บ่ดีเอาลูกเศรษฐีมาเป๋นลูก มีความหมายว่าก๋านแบ่งปันอาหาร หรือของกิ๋นของใจ๊หื้อกับคนบ่ดี หรือว่าคนฮ้าย คนตี้บ่มีความกตัญญู บ่ฮู้จักคุณใผ เนี่ย ถ้าเฮาหื้อก๋านจ้วยเหลือมัน ต่อมาภายหลังมันอาจจะปิ๊กมาทำร้ายเฮา จะไปเอาลูกคนรวยมาเลี้ยง เอาลูกคนรวยมาเลี้ยง มันเกยอยู่อย่างสบาย ปี้น้องได้ฟัง อยากอะหยังก็ได้ ใค่กิ๋นนี่ก็กิ๋น ใค่ไปไหนก็มันก็ไปอะ แล้วฐานะเฮาบ่ค่อยดีเต้าใด เฮาเอาลูกเศรษฐีมาเลี้ยง ต๋ายก็ต๋ายอะ พอเฮาเลี้ยงมันบ่ได้กำเดียว มันหนีไปเสียละ บ่ดีแกว่งตี๋นหาหนาม หรือว่าบ่ดีแกว่งตี๋นหาเสี้ยน จะไปแกว่งตี๋นหาหนาม ก็คือบ่ควรไปยุ่งกับเรื่องราวของคนอื่นตี้มันบ่ใจ้เรื่องของเฮา มันจะทำหื้อเฮานั้นเดือดร้อน เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก เปื้อนดีเปื้อนแต๊ ตี้หื้อก๋านอนุเคราะห์จ้วยเหลือกั๋นในยามประสบความตุ๊กข์ยากเดือดร้อน หรือว่าประสบความลำบาก มันหายาก ส่วนเปื้อนตี้คอยร่วมสุขร่วมทุกข์ ร่วมสนุกสนานเนี่ย มีนัก ปี้น้องท่านผู้ฟัง เปื้อน จะคบหาสักกี่คนก็ได้ แต่เปื้อนต๋ายนั้นบ่มี เปื้อนกิ๋นนี่มีปะเลอะ พอมีปัญหาขึ้นมานี่หายเสียหมดอะ มีกำอู้แถมกำอู้นึ่งตี้ครูบาอาจ๋ารย์เปิ้นอู้ในขณะนั่งสนทนากั๋นว่า คนใดกึ๊ดว่าตั๋วเก่าหลวก คนนั้นคือคนง่าว คนตี้กึ๊ดว่าตั๋วเองง่าว คนนั้นคือคนหลวก คนฉลาด คนจะดีมันตึงดีแต่ผ้าอ้อมปอก คนจะวอก ผมงอกเต็มหัวมันก็ตึงวอก มีแถมกำนึ่งตี้เปิ้นว่าคนตี้เปิ้นฉลาดเนี่ย เปิ้นบ่ดูถูกคนง่าว คนเฮาจะต้องพึ่งพาอาศัยกั๋นสักวันนึ่ง ปี้น้องท่านผู้ฟัง เปิ้นบ่ได้ดูถูกกั๋น บุญญาปาละ พระปอปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญต้านล้นเหลือเหนือหัวตังเก๊า เป๋นสัตว์บังเงาลมพัด ต้นโพธิ์สะไหลกิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กุณป้อ 21 กุณแม่ 12 ปิตามารดร เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาจา สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยารัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลายป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจันทร์ก่อน หลับเดิกลูกเจ้า ฮิเข้าหอมของ หื้อป้อไหลนอง บ่มีว่างเอื้อน อันนี้ก็เป๋นความหมายความตุ๊กข์ของป้อ ตั้งแต่แม่ปามานี่ป้อจะต้องตุ๊กข์ ต้องเซาะว่าหากิ๋น ต้องเยียะก๋านสะปะ เก็บหอมออมสตางค์ไว้ เพื่อวันตี้แม่เกิดลูกคลอดลูกออกมานี่ จะได้มีสตางค์ใจ๊ จะได้มีสตางค์เอาแม่ไปหาหมอ ส่วนใหญ่จะไปหาหมอหมดอะ ปี้น้องต้านผู้ฟัง ยังบ่ตันเกิด แต่ปอฮู้ละว่าเป๋นแม่ญิงป้อจาย สมบูรณ์บ่สมบูรณ์ฮู้ก่อนละ สมัยปัจจุบันนี่ มันเป๋นสมัยหูติ๊บต๋าติ๊บ เอ้า มาฟังค่าวบทต่อไป ปี้น้องต้านผู้ฟัง ตุ๊กขังโลเก สัพเพวะตุ๊กข์ ตุ๊กข์ในโลกสงสารเปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อนตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอกระเพาะ ตุ๊กข์หนามปักตี๋น ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์โรคซับจ๋าง ตุ๊กข์จ่มตุ๊กข์ค้างกับลูกกับเต้า ตุ๊กข์อิดตุ๊กข์หิว คนแก่คนเฒ่า ตุ๊กข์บ่มีแฮงอ่อนพัก ตุ๊กข์ของหนุ่มสาว ตุ๊กข์เรื่องความฮัก อกหักบ่ได้วิวาห์ ป้อม่ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของจาวนา ขายข้าวบ่ได้ ตุ๊กข์เซาะหากิ๋น เลี้ยงต๊องปากไส้ ตุ๊กข์ขายลำไยยากล้ำ ตุ๊กข์ข้าวแห้งต๋าย ฝายบ่มีน้ำ ตุ๊กข์เมื่อเข้าถ้ำดับไฟ ตุ๊กข์กิ๋นข้าวแก๊น ตุ๊กข์แน่นหัวใจ๋ ตุ๊กข์เมื่อยกไซ บ่มีป๋าเข้า ตุ๊กข์บ่มีใผมาเยียะกิ๋น นึ่งข้าวตักน้ำ ตุ๊กข์มีลูกนัก ตุ๊กข์มีหลานหลาย ละวุ่นละวาย ส่ำปี้ส่ำป้อ ตุ๊กข์ของทหารไล่จับม่านฮ้อ ตี้ลุกลามเขตค้าย ตำรวจสำเร็จ ตุ๊กข์จับผู้ร้าย ตุ๊กข์บ่าวบ่ฮัก ตุ๊กข์สาวบ่หุม ตุ๊กข์ถูกเปิ้นลุมบุบตี๋เข่นฆ่า ตุ๊กข์ตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กข์ไร้วงศาอาวอาปี้น้อง ตุ๊กข์บ่ได้แต่งได้ย้องครัวงาม ตุ๊กข์จีบนักร้อง ตุ๊กข์กิ๊กมาต๋าม ตุ๊กข์น้องเมียบ่งาม ตุ๊กข์ยามกิ๋นข้าว ตุ๊กข์มีผัวขี้เหล้า ตุ๊กข์ลูกตุ๊กข์ผัว มัวเมาเล่นไพ่ ตุ๊กข์เขาบ่ใซ้เงินยืม ตุ๊กข์บ่มีเกือ ยามเมื่ออมเมี่ยง ตุ๊กข์หมอยาเมืองหายจ๊า ตุ๊กข์ขายของเหลือง เป๋นตุ๊กข์แม่ก๊ากำไฮบ่ได้ปูตื่น ตุ๊กข์ใจ๋คนฮัก หมั้นแล้วมาขืน ตุ๊กข์กิ๋นแก๋งหน่อฮืน ปากบืนพื้อจื้อ ตุ๊กข์ของยาจกขอเปิ้นบ่หื้อ ตุ๊กข์ตุ้ยปุ๋มหลาม ตุ๊กข์แอ่วบ่แคล้ว ตุ๊กข์ของผู้นำกำนันแก่บ้าน ตุ๊กข์ อปต. ก็มีหลายด้าน เรื่องก๋านบ้านเมืองสะปะ สจ. สส. ตุ๊กข์มีภาระปัญหาต้องใส้ชุมชน ตุ๊กข์ไข้หวัดนก ตุ๊กข์สัตว์ปีกขน เกษตรตำบล หกเหนือล้นใต้ ตุ๊กข์ของหมอฮักษาโรคไข้ แผวหวัดไอโรคเก๊า ตุ๊กข์คนส่งของ ต้องหลับดึกลุกเจ๊า ตุ๊กข์ลืมหมาเข้ายามแลง ตุ๊กข์บ่มีถ้วยจ๊อน ตุ๊กข์ยามเมื่อกิ๋นแก๋ง ตุ๊กข์บ่มีเมียแปง ตุ๊กข์เหงานั่งไห้ พ่องตุ๊กข์เป๋นเอ๋อ พ่องตุ๊กข์เป๋นใบ้ ต๋ามกรรมตวยตันจวบปบ ตุ๊ก ธ.ก.ส. ตุ๊กใจ๊หนี้บ่ครบ ขายข้าวบ่ได้ราคา ตุ๊กพระหน้าแล้ง ตุ๊กแน่นตุ๊กหนา ตุ๊กต๋อนศรัทธา ลืมส่งข้าว ตุ๊กใผตุ๊กมัน ตึงหนุ่มตึงเฒ่า ต๋ามกรรมคนเฮามนุษย์ ตุ๊กยามเมื่อเป๋นตุ่มเหมือนหายาทาบ่หมด ตุ๊กยามเมื่อห่มผ้ามันขัน ตุ๊กมวลฝูงนี้ตี้ว่าสักกั๋น บ่เต้าเตียมตันเต้าตุ๊กตั๋วข้า ตุ๊กใจ๋เป๋นครู อยู่ก๋องทัพหน้า ปลูกฝังปัญญาความกึ๊ด สอนลูกสอนหลานเก่งกล้ามีฤทธิ์ หื้อกึ๊ดร่ำสร้างความดี ฮักปี้ฮักน้อง ฮักศักดิ์ฮักศรี ยาบ้ายาอี บ่ดีเข้าใก้ ฟังกำสั่งสอนวิงวอนเก่าจี๊ หื้อเว้นจากห้องอบาย ก็ปี้น้องตี้สนใจ๋จะเขียนค่าวเข้ามาในรายก๋านก็เขียนมาได้เน่อ เขียนมาได้ มันเหมือนกั๋นก็บ่เป๋นหยัง ปี้น้องต้านผู้ฟัง เหมือนกั๋นก็บ่เป๋นหยัง ซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาคนละตี้ละตาง บ่เป๋นหยัง อันนี้ก็ของแม่อุ๊ยศรีแก้ว ศิรินทร์ อันนี้เรื่องอะหยังวะเนี่ย อ๋อ กำจ่มพญาพรหม อยู่ดีๆ อย่าหนีจากไฟไปเปิ้งหิ่งห้อย อย่าแอ่วกิ๋นเหล้า อย่าเลี่ยมไปลักของวัด อย่ามัดงัวมัดควายไว้ใก้ถนนหนตาง อย่าจุพางครูบาอาจ๋ารย์และป้อแม่ อย่าแว่ดูเปิ้นเล่นก๋านพนัน อย่าผันคบคนขี้ลัก อย่ามักอู้หาเรื่อง ผิดข้องร้องเถียงกั๋น อย่าไปผันหาแม่เฮือนและสาวตี้เปิ้นมีเจ้าของ อันนี้ก็คุณธรรมประจ๋ำชีวิต ก็เดี๋ยวก็จะเอากำบ่าเก่ามาอู้ เดี๋ยวจะจ๊อยมันสักบทสองบทก่อนเนาะ ตะกี้แม่จันรักษัตริย์ เป๋นแฟนพันธุ์แท้ของรายก๋านเนาะ ปี้น้องต้านผู้ฟัง แม่จันรักษัตริย์ บ้านแม่ต๋าใน ตำบลปงดอน แจ้ห่ม ลำปางนี่นะ ขนาดหนาวขนาดนั้นเลยนะ อี่แม่ถ้าอยู่ในเฮือนมัน โทรมานี่นะ ปื้นกะล่างนี่มันลมนึงเข้าซุยๆ อะ เพราะมันมีห้อมดอยเนาะ แม่เปิ้นอยู่เมืองตังลุ่มดอย อากาศต้องเย็นแน่ๆ ตี้แม่ต๋าในปงดอน แจ้ห่ม ลำปางนี่นะ เปิ้นก็อุตส่าห์โทรมา ก็จะเอาค่าวของแม่มาอ่านอีกกำ พญาบ่าวเคินส่งค่าวมาแล้วเนาะ เตรียมไว้เนาะ พญาบ่าวเคิน บ่าเดี่ยวนี้ เปิ้นจะประกวดค่าวห้ามกั๋น มีสาวๆ จะมาประชันค่าวตี้ห้องส่งสถานีของวัดฝายหินนี่หลายคนแล้วเนาะ จองมาแล้วดีนะ บ่ต่ำห้าคนละ ตี้จะมาอ่านค่าว บางคนโทรมาบอกว่า ต้องหื้อเวลาอี่แม่สัก 15 นาทีพ่อง มีอี่แม่คนนึ่งโทรมาขอ 20 นาที โอ้ ได้ จะเอากี่นาทีก็บ่เป๋นหยัง ตี้เอามาอู้อย่างอี้นี่ เพราะว่าพญาบ่าวเคินฟังอยู่ เจียงฮายนี่ฮับได้เป๋นตี้ ปี้น้องต้านผู้ฟัง อย่างเวียงก๋าหลงนี่ เวียงป่าเป้านี่ แม่ขะจานนี่ แถวๆ บ่อน้ำฮ้อน แถวๆ ป่างิ้ว เวียงป่าเป้าตังบน บ้านบน แล้วก็บ้านป่างิ้วตังลุ่ม นี่ได้ยินถี่ ได้ยินถี่ แต่แม่สวยนี่บ่แน่ใจ๋ ตี้โทรมาเนี่ย พญาบ่าวเคินอยู่เจียงฮาย ฟังไว้เนาะ ตะกี้นี่เปิ้นขอเป๋นวันตี้ 19 เดี๋ยวป้อหลวงจะไปหาผู้อำนวยก๋านก่อน ถ้าบอกวันตี้ 19 กับวันตี้ 18 2 วันเนี่ย เตรียมไว้ เตรียมไว้ เสียงก็บ่ค่อยดี ปี้น้องต้านฟัง ตึงได้อยู่ได้ยัง แต่ตางห้องส่งสถานีรถเปิ้นมาสองรอบนะ มาคราวก่อนก็บ่ปะป้อหลวง มาวันนี้นัดหมายกั๋นจะดี โอ้ ซ้ำปะ แถมเฮาซ้ำไปติดงานสองงาน ปานปอโทรศัพท์ซ้ำมาลุ ทำไม ได้ใหม่แต๊ๆ ใจ๊ยังบ่เก่งเต้าใดเต้านะ เออ ลุหำละ ประเดี๋ยวนี้ดีมาละ ก็เลยต้องไปเซาะหาใหม่ ก็จะมาว่าตังป๋ายเนอะ เศรษฐกิจพอเพียง ต้านใดตี้สนใจ๋ก็โทรมาได้เนอะ 053110638 อันนี้บ่เสี้ยงนัก 053116110638 ขณะตี้จัดรายก๋านนี่มันมีอยู่ข้างเนี่ย แต่ถ้าบ่ได้จัดรายก๋าน ถ้าโทรมานี่เกินสองเตื้อมันก็จะตัดเป๋นแฟกซ์ จีนเฮาบ่นัก อย่าฟักหลายเคียง เอาหม้อพอเพียง เลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด จีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตง บ่แฟง บ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤตต๋ายด้าน คงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดข้าวไว้จักได้ไปโสย เถิงบ่ร่ำรวยก๊า หมอกอยู่ได้ ก๊าหมอกอยู่ได้ ก็ต้องขอสุมาเต๊อะนะแม่อุ๊ย เสียงตึงบ่ดีเต๊อะนะ วันนี้นะ มันเป๋นจะได้มุกบอกตึงถูก อาจจะเป๋นเพราะว่ามันได้ย่างตวยเนาะ มันได้พัก อ่ะ อ่านข่าว จ้อยของแม่จันรักษัตริย์ แม่ต๋าในปงดอน แก้ห่มลำปางเสร็จเรียบร้อย แม่อุ๊ยศรีแก้วศรีรินทร์ก็นอนฟังอยู่ ฟังจ้อย เอาตังป๋ายมันเนาะ ถ้าว่าเอาตึงหมดมันจะยาว เพราะว่าบ่าเดี่ยวนี้เลอะ ได้เวลา 1 ชั่วโมงพอดีหั้น อู้กั๋นมาได้ 1 ชั่วโมงละ แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดเถิงบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กใจ๋เยียะก๋านตึงเฒ่า ปอหิวแห้งรวยอ่อนนัก ลูกเต้าเตรียมใจ๋เป๋นเตวทัต มาทัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไหว้ปั๋นลูกเต้า บัดเดี๋ยวนี้เฮย บ่มีใผเฝ้ามาสัวตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบานป๊อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถอยจ๊า หวังขึ้นสวรรค์อินทร์พรหมจันทร์ฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน้อนายน้องน้อย ต๋ามกำมีบอกตั๊ก หื้อจ๋ำใส่ใจ๋ เน้อเจ้าลูกฮัก เหมือนกั๋นจู้ผู้ญิงจาย เดี๋ยวผ่อข้อความกั๋นเน้อ อันนี้จากคุณพร คุณพร ขอจ๊อยเรื่องยาเสพติด เรื่องยาเสพติดก็เดี๋ยวเซาะหากั๋นเน้อ เซาะหาก่อน อ่ะ ต่อยาเสพติดเหียหน้อย จบแล้วจะหื้อฟังเพลงสักเพลง เป๋นก๋านพักยก จะได้ใส่น้ำเหียกำ อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายตึงบ่เลือกหน้า ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้ว มีโต้ษมหันต์ หลายปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้ว บ่แคล้วหม่นหมอง คนน้ำต๋านองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเวยเวย ถ้าติดมันแล้ว อย่ามัวนิ่งเฉย ขะใจ๋เวยเวย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของดีอื่นมีเยอะแยะ เป๋นต้นว่ากีฬา มีหื้อของแวะ เปื้อสุขภาพอันเฮามี ป้อแม่ปี้น้อง มีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีหน้า อันนี้ก็เรื่องยาเสพติด ก็ส่งมาจากคนฟัง ปี้น้องต้านผู้ฟัง ส่งมาเต๊อะ ปี้น้องต้านผู้ฟัง มันเหมือนกั๋นก้ำเป๋นหยัง มันเหมือนกั๋นก้ำเป๋นหยัง บ่ต้องเป๋นห่วง ใผบ่ว่าหยังหรอก มันเป๋นวรรณกรรมปื๊นบ้าน มนุษย์เฮานี้มีสองจีวิต ต๋ามดั่งบพิตรองค์พระสถา อบรมสอนมา นึ่ง ใจ๋เฮาหนา สอง คือกายา ร่างก๋ายใหญ่กว้าง ต้องหมั่นศึกษาหาตางแต่งสร้าง หื้อใสเปล่งวางเรียบร้อย มโนใจ๋เฮาอย่าหมองต่ำก๊อย อุตสาห์สืบสร้างตางดี ร่างก๋ายเฮานั้นหื้อหมั่นขัดสี งดงามใสดี จื้นบานต๋าหน้า เมื่อคนตังหลายหมู่เฮาเจ้าข้า ทอดทัศนาหันแล้ว จื้นบานหวานใจ๋ บ่กาก้าแก้ว ย้อนศีลธรรมเจ้าพุทธา อย่าลืมอย่าละ ปิต๋ามาต๋า ป้อแม่ครูบา เคารพกราบไหว้ จักเป๋นกุศลบันดลส่งหื้อ สุขก๋ายใจ๋ไปแต๊ตั๊ก ป๊นความยากจ๋นบ่อัตคัด ปะสิ่งแต่อันดีงาม ย้อนธรรมพระพุทธและแก้วตังสาม จีวิตดีงามเหมือนกั๋นทั่วหน้า เหมือนจะขึ้นก๊างใผปะท่ามาแป๋ง แตกต๋ามันตึงแยงลู่แซงกั๋นขึ้น เจื้อจ้าเตียวดินหากิ๋นตี้ตื้น ใผปะท่าแป๋งมันยกขึ้นใส่ก๊าง มันตึงบ่ติด มันตึงบ่หวัน ห้อมใผห้อมมัน เปิ้นแป๋งมาจะอี้ กำบ่าเก่า เรื่องเฮียน เรื่องฮู้ เปิ้งครูบาอาจ๋ารย์ เรื่องกิ๋นเรื่องตาน เปิ้งบุญตุ๊เจ้า เรื่องเก่าเรื่องหลัง หวังเปิ้งคนเฒ่า ตี้สมควรเฮาใค่ฮู้ ล้อมฮั้วไฮ่สวน เปิ้งเสาหลักกระตู้ เพราะมันมั่นสมควร ผักกาดนอกฮั้ว ผักจีนอกสวน มันสมเปิงควรกับลาบป๋าซ้อย กับลาบป๋าซ้อย โอ้ มันหายากเน่อ ปี้น้องต้านผู้ฟัง ป๋าซ้อยมันเดียวนะ ก็ขอขอบพระคุณต้านป้อกำนันสกล ศรีนุช ถนนไทยล้านนา ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง บ่ฮู้ว่าเปิ้นฟังตางวิทยุ หรือว่าฟังตางไหนบ่ฮู้ แล้วกับป้อกำนันเมืองแป้ โทรมาหาตะวา ก็จ๋ำบ่ได้ว่าเปิ้นอยู่ตำบลอะหยัง ว่าได้ติดต๋ามฮับฟังรายก๋านของป้อหลวงอยู่เป๋นประจ๋ำเน่อป้อหลวงเน่อ จ๋ำผมได้ก่อ ผมอยู่เมืองแป้ไปนะ ว่ะ เออ บ่ฮู้ว่าฟังตางใด ลืมไป ลืมถาม อย่างป้อกำนันสกล ศรีนุชนี่ หัวเวียง อำเภอเมืองลำปางนี่น่าจะฟังได้ เพราะว่าแถวสบค่อมนี่ฟังได้ชัดเจน ฟังได้ชัดเจน เมินน่ะบ่ได้ไปแอ่วบ้านสบค่อม บ่ได้ไปแอ่วหาอี่แม่ วันนั้นโทรมาหา ถ้าป้อหลวงมาหานะ อี่แม่จะนึ่งผักไว้รอเนาะ เนาะ โอ้ แล้วเอาหื้อมาสองกะละมังเป๋นผักนึ่งหมด เอามาใส่ตู้เย็น กั๋นจะกิ๋นก็เอามาอุ่น ถ้าบ่ได้นึ่งก็ยังปอฟังอยู่ เอามาใส่ตู้เย็น ถ้าเฮาจะกิ๋นวันหน้าก็เอามานึ่งกิ๋น เพราะอู้ตางรายก๋านวิทยุบอกว่าปี้น้องต้านผู้ฟังตังหลาย คนสมัยก่อนนี่เปิ้นนึ่งโลผัก แล้วมากับน้ำพริกข่าพ่อง มากับน้ำพริกฮ้าพ่อง มากับน้ำพริกมะเขือส้มพ่อง มันมีโปรตีน บ่าเดี่ยวของเล่นเอาง่าย เอามันโวยวาด ตักน้ำใส่หม้อแก๋ง ยกเข้าใส่เต๋าแก๊ส พอน้ำเดือด บ่เถิง 5 นาทีมันเดือดแล้วลูก เอาผักเข้าจุ่มในหม้อ บ่มี วิตามินออกหมด ปี้น้องต้านผู้ฟัง น้ำผักออกไปหมดอะ แล้วมากับน้ำพริกมันก็มีโปรตีน โอ้ แม่อุ๊ยได้ท่านึ่งผักไว้หื้อสองกะละมัง อันอี่แม่เอาวิตามินเอเถิงแซดหื้อป้อหลวง เออ ทำลายนึ่งไปจ้อยเจียงไฮ้ อันนี้ถ้าอย่างอู้ย่อ ถามแม่ครัวอยู่ตังหลังใก้ๆ เฮาน่ะ เอิ้นถามกั๋นดังแต๊ดังว่า อันนั้นอะหยังน่ะ มึงเอาย่อปกกั๋นน่ะ หาว่าเอาย่อปก ตี้จริงเฮานึก เฮาได้ยินเฮานึก เออ น่าจะเป๋นลาบควาย มาย่อปกตังบนเนาะ ตังหน้าถ้วย เปิ้นผ่อมาหันตังในเอิ้นถาม อันนั้นอะหยัง มึงเอาย่อปกหน้าเนี่ย ลาบเนี่ย ใผว่าเจ้าเตื้อเอาลาบมาหื้อเปิ้น ป้าหลวงมันจะไปกิ๋นจะใด เอาไปคั่ว เนาะ เขยน้องเอาลาบไปคั่ว โอ้โห เป๋นดีใค่โคตร บางรายโลดมาผ่อ มีไหนอีกเนาะ ก็อู้ก็ก้อยก็มาอู้นะ อู้เฮาได้ยิน ยังเยอะหน้าผ่อ อ๋อ ไอ้กูก็เดียวว่าตั๋วใหญ่ตั๋วหลวง ตั๋วเต้ามันยัง อุ้ยเฮ้ย อู้ดังเลยนะ แล้วตี้อู้มองได้ยินกั๋นคนสองคนเนี่ย เฮาก็อายเหมือนกั๋นโลดเนาะ พระบ้านเปิ้นทูลหัว นี่เป๋นกำเก่านะ ตี้ป้ออุ๊ยแม่อุ๊ยเปิ้นเขียนส่งมาหื้อ เปิ้นบอกว่าพระบ้านเปิ้นทูลหัว พระเจ้าตั๋วมีบ่ไหว้ ไปไหว้พระตี้อื่น พระวัดตั๋วมีบ่ไหว้ หนีจากก๋องไฟไปต่ำค้อย หวังไปเปล่งแสง แมงคาตั๋วน้อย มันจักเปิ้งได้ดีจา เหมือนเต้งไข่มด ตกลงวางป่า จักปิ๊กคืนมาเป๋นไปบ่ได้ อันนี้เปิ้นว่าหนีจากก๋องไฟไปเปิ้ง ไปต่ำค้อย หวังไปเปิ้งแสง แมงคาน้อย จักแจ้งเป่งดีกาว กับเต้งไข่มดเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามันได้ตกลงไปในวังป่านะ เปิ้นว่าเป๋นไปบ่ได้ตี้มันจะเด้งปิ๊กคืนมา ย่อมจะถูกป๋ากิ๋น จะเลี้ยงต๊องป๋าไปอะ อู้เถิงป๋าละ โอ้ มานึกเถิงวิบากกรรมเน่อ ปี้น้องต้านผู้ฟัง กูเตื้อกำได้กึ๊ด มาภาคหลังเนี่ย ไปตี้ไหนก็เปิ้นอู้ฟัง ว่าป้อหลวงเกิดเป๋นป๋าเนี่ย วิบากกรรมมันหยังมันนักแต๊นักว่า เฮาฟังแล้วงงอะ มันนักยังไดป้อ ก็ย่ำผ่อ ป้อหลวงลองสังเกตผ่อป๋า มันบ่ได้หลับต๋า มันคืนฮุ่งวันค่ำว่ะ มันบ่มีเยื่อปิดหนังต๋า มันลอมืนต๋าอยู่วันค่ำคืนฮุ่งอยู่ โอ้ เฮามาลักผ่อ โอ้ มันมีแต๊เว้ย ป๋าบ่ได้หลับต๋า วันค่ำคืนฮุ่ง มันเป๋นกรรมวิบากว่ะ ไปได้ยินตี้เมืองฝาง เปิ้นอู้ฟัง อะหยังตี้มีกรรมวิบากนักเหลือเปิ้น ป้อหลวงว่าหื้อหลวง ก็คือตอบอันใดกำถูก เป๋นว่าป๋า อย่าถือใผดี อย่าตือใผจ๊า จั้งเป๋นเมฆฟ้าปามัว หื้ออยู่ไปต๋ามน้ำ ก้อยทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น อันนี้เป๋นกำอู้ของครูบาอาจ๋ารย์ ปี้น้องต้านผู้ฟัง อย่าถือใผดี อย่าตือใผจ๊า นี่ก็คือว่าใผทำอย่างใดก็จ้างเขา มันเป๋นเรื่องของเขา ตี้เฮาเตื๋อนได้เขาฟัง เฮาก็เตื๋อนไป ถ้าเฮาเตื๋อนไปแล้วเขาบ่ฟัง ก็จ้างมันเต๊อะ เฮาจะไปถือ จะไปกึ๊ด เปิ้นก็เลยเปรียบว่าอย่าถือใผดี อย่าตือใผจ๊า ถ้าเฮาเอามากึ๊ดนี่ มันจะปาเป๋นเมฆฟ้าปามัว ทำหื้อเฮาม่วนใจ๋ หมอนี่กูบอกมันแล้ว มันบ่ดี บ่ดี มันก็เยียะอยู่ คล้ายๆ อย่างมันท้าทายเฮา เฮาบอกจะว่าเยียะ มันเยียะ ถ้าเฮาไปกึ๊ดปาหื้อเฮาเครียด หื้ออยู่ไปต๋ามน้ำ ก้อยทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวก็เปียงอั้น หื้ออยู่เหมือนดอกบัว ปี้น้องต้านผู้ฟัง ดอกบัวกับใบมันเนี่ย เวลาน้ำขึ้นมันก็ขึ้น เวลาน้ำลงมันก็ลง เปิ้นนึ่งเปรียบไว้ ว่าก้อยทำไปต๋ามตั๋ว คืออยู่ไปต๋ามน้ำ น้ำเปียงใดดอกบัวเปียงหั้น จะต๋าวาสนาของคนเฮา หากบุญจ้วยก๊ำ ย่อมมีวันนึ่งจักได้เป๋นดี หื้อยึดเอาธรรมะ ถือหลักขันตี ก็ย่อมจักมีเหมือนเปิ้นจาวบ้าน เหมือนเปิ้นจาวบ้าน กันว่าหน้าบุญเฮา ตึงดีเสี้ยงต้าน ป๊นจากสามัญต่ำจ๊า เปิ้นทำเฮาทำ เปิ้นก๊าเฮาก๊า บ่เขียมแผ่นผ้าเงินทอง คนใดยากไร้ เขียมข้าวเขียมของ ก้อยติก้อยลอง จักฮิมาก๊าขึ้น อันนี้ก็เปิ้นเปรียบหื้อฟังว่าคนเฮาเนี่ย ถ้าเฮามีความหมั่นขยัน แล้วก็อดออม จะไปกิ๋นง่ายใจ๋โอย จะไปกิ๋นอย่างเปิ้น หื้ออยู่ไปต๋ามฐานะของตั๋วเก่า หื้อยึดเอาธรรม ธรรมะของพระพุทธเจ้านี่ มาเป๋นหลัก แล้วหื้อมีขันติก็คือความอดทน ก้อยเยียะก้อยทำไป ได้น้อยก็กิ๋นน้อย เก็บหอมรอมริบไป แล้วสักวันนึ่งเฮาจักได้เป๋นดี ก็เปิ้นยังทำได้ เฮาก็ต้องทำได้ ก้อยกึ๊ดก้อยลองไป จะไปรอวาสนา จะไปรอว่าปี๋นั้นปี๋นี้ดวงเฮาจะดี เดือนนั้นเดือนนี้วาสนาเฮาจะขึ้น มีเปื้อนอยู่รายนึ่ง งวดนี้ผมต้องถูกแน่ๆ เพราะว่ามันพลาดมาหลายงวดแล้ว ป้อหลวง งวดนี้ตึงแน่นอน 100% เออ พอเถิงวันตี้ 16 ปิ๊กมาบอก โอ้ ป้อหลวง ผมอิดขนาดเลยนะ เอ้า ก็ไหนว่างวดนี้ตึงแน่ๆ ก็น่า ก็ผมก็กึ๊ดว่ามันแน่นะ ก็ทุ่มหมดตั๋วว่ะ แล้วมาเจิมอิด อ้อยกับจ๊าง แม่ฮ้างกับหนาน ส้มกับแม่มาน หวานกับคนเฒ่า เป๋นของกู้กั๋นมาตั้งแต่เก๊าเหง้าโบราณ จะเทียมเปรียบไว้บาปและบุญ องค์พระเหง้าไท้กล่าวสอนแต่อั้นเดิมมา ทำดีไว้เต๊อะ จักได้บุญหนา สืบศาสนาของธรรมพระเจ้า ของธรรมพระเจ้า อันนี้ก็เปิ้นเปรียบ ก็ฟังไปฟังไปเวลาหมด ปี้น้องต้านผู้ฟัง ช่วงนี้ต้องขอสุมาอภัยโตย เป๋นช่วงตี้ก่ำลังฮักษาตั๋วอยู่ เสียงก็บ่ค่อยดี ก็เปิดเทปไปเรื่อยๆ เอาอันอื่นมาเปิด ปี้น้องต้านผู้ฟังก็บ่นว่าใค่ฟังเสียงป้อหลวงนะ ก็เอาเก่ามาเปิด ลืมไปลืมมา ขอหื้อปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ครูบาอาจ๋ารย์เจ้า นอนหลับฝันดีเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ